ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึ้ง กราบแนบไต่ไหว้สา ถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย ก็ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชน นักศีลนักบุญคนดีตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาเตียนจองห้องวัด เฒ่าแก่หนุ่มกำใจ๊ยิ่งตังหลาย ค่ำมาแล้วเนาะ ก็มาหมุนคืนมาฟังรายก๋านของครูบาอาจ๋ารย์เนาะ ตั้งแต่บ่าย 3 โมงมา 6 โมง 7 โมง 8 โมงมา ไปเถิง 10 โมงปู้นน่ะนะ ในรายก๋านธรรมะของครูบาอาจ๋ารย์กู้ต๋นกู้องค์ ตี้เปิ้นนำเสนอ หื้อกับศรัทธาตี้ฟังกั๋นอยู่ตังบ้านตังจองตังหอตังเฮือน อยู่ตี้ไหนก็ฟังกั๋นได้ ถ้าเฮามีใจ๋เปิดฮับฟัง บ่ว่าจะเป๋นครูบาอาจ๋ารย์ต๋นใดก็ต๋ามเนาะ ตี้เปิ้นนำเสนอนะ รายก๋านธรรมะ หื้อศรัทธาญาติโยมฟังกั๋นไปแก้ง่อมแก้เหงา ฟังน้ำฟังธรรมนี่มันจะดีเหลือฟังอย่างอื่นกาแหเนาะ ฟังข่าวฟังข่าวก็เจ็บโห ก็ฟังกั๋นไปนะ แล้วแต่จิตใจ๋ใผชอบ จิตใจ๋ใผหุม หุมใผหุมมันไป วันนี้ตุ๊ลุง อาตมาภาพเก่ากระผม ตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็ได้ฮับฉันทานุญาตเนาะ จากต้านพระครูอภิวัฒนวิกรม ผู้อำนวยก๋านคลื่นสีขาว ว่าค่ำคืนนี้ขอตุ๊ลุงจัดรายก๋านแตนกำอี้นะ เปิ้นติดศาสนกิจ ก็บ่สามารถตี้จะมาออกรายก๋านได้ ตุ๊ลุงก็ว่าบ่ได้ไปไหน ก็เลยสนองงานครูบาอาจ๋ารย์ไปเนาะ แต่จะม่วนเหมือนเปิ้นนี่ม่วนเนาะ เอาแก้ขัดกั๋นไปอันนั้นเนาะ มันมีหลายอย่าง มีหลายภาษา อันนี้ตุ๊ลุงอนุรักษ์วรรณกรรมภาษา ภาษาอันนี้บางคนก็บ่เข้าใจ๋ว่า เอ๊ะ ตุ๊เจ้าตุ๊นี้อู้อย่างใดน่ะ เสียงเปิ้นเป๋นอย่างอี้น่ะ อันนี้เป๋นภาคภาษายองเนาะ อนุรักษ์ฮักษานะ วรรณกรรมของเฮา ยอง ภาษายอง ถ้ายองบ่อู้ แล้วใผจะมาอู้ ละอ่อนบ่าเดี่ยวนี้ก็เป๋นไทยไปหมดอะนะ คนเฒ่าไงเด็กเป๋นจะเหลิมจะเกิมกั๋นไปน่ะ อันนี้เป๋นก๋านอนุรักษ์ภาษาเนาะ ศรัทธา มาปะกั๋นวันนี้ก็ตรงกับ วันนี้ก็เป๋นวันปุธตี้ 4 แล้วกั๋นเนาะ เดือนกุมภาพันธ์ ปุทธศักราช 2569 เข้ามาแล้ว เป๋นเดือนตี้ 2 แล้วนี่ วันเวลาโวยเนาะ ศรัทธาญาติโยมตังหลาย วันเวลามันโวยนะ กะเดี่ยวก็ติ๊ด กะเดี่ยวก็จั๋น วันเสาร์วันติ๊ด เดี่ยวก็วันศีลเอี้ยนะ มึงกำเดียว จะเถิงวันศีลแล้วอี้ ฉะนั้นเฮาก็ไปต๋ามก๋าล ไปต๋ามกาลเวลากั๋นไป ฉะนั้นวันนี้ก็ศรัทธาญาติโยม ตุ๊ลุงก็จะน้อมนำเอาคติธรรมก็ดีนะ นิทานชาดกมาเล่าสู่จู้กั๋นฟัง เก่าพ่องใหม่พ่องนะ รายก๋านตุ๊ลุงนี่ จะหยิบไหนก็เอาว่าไปนะ เหมือนกับแก๋งแคเหมือนกั๋น กึ๊ดว่าอันนี้ เอามานำเสนอนะ ตี้จริงก็ครูบาอาจ๋ารย์เปิ้นก็อู้กั๋นไปละนะ ตุ๊ลุงก็นำเสนอต๋ามกำนึ่งเองเนาะ ฉะนั้นวันนี้ก็จะนำเสนอ ก็เดียวกั๋นเนาะ แต่งว่าเฮาไหว้พระไง แต่ก็บ่ใจ้แต่งแหละ ก่อนจะเข้ารายก๋านก็หื้อมันเป๋นมงคล เป๋นตางก๋านหื้อหน่อยนึ่งก่อน จะไหว้พระหื้อหน่อย ไหว้พระก่อมนะ ไหว้พระก่อม พร้อมแล้วก็กราบนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอาแล้ว ศรัทธาไหว้พระก่อมเนาะ มันเหมือนบ่เจ้า เอ้ย ก็เอาละเนาะ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคล กับต๋นกับตั๋ว คุ้มฮู้หอเฮือนเฮาเนาะ อยู่ดีมีสุขกั๋น ในก๋านฟังธรรมฟังเตสน์ เฮาก็ไหว้พระ แล้วก็ตั้งนะโมหื้อหน่อยกะนะ ก็ต้องขอขอบคุณเนาะ ตังคลื่นสถานีวิทยุ เปิ้นว่าเมื่อคืนนี้เปิ้นว่าดังไปไก๋อี้นะ ตั้งแต่ 8 โมงเป๋นต้นไปอี้นะ โอ้ เปิ้นจะดังไปแม่สายเปิ้นอี้นะ ได้ยินว่า ก็จัดไก๋กั๋นเนาะ ก็ฟังกั๋นไป ศรัทธาญาติโยมตังหลาย ก็ต้องขอขอบคุณตังเจ้าหน้าตี้ดีเจสถานีแต่ละคืนนะ คุณดารุณีก็ดีนะ หลายๆ คืนตี้เปิ้นฮับสัญญาณรายก๋านธรรมะช่วงเวลาตั้งแต่ 2 ทุ่มเถิง 4 ทุ่ม ในรายก๋านวันนี้เนาะ เอาละเนาะ เมื่อมาปะกั๋นแล้วก็บ่หื้อขาดแคลนเสียเวลา จะนำเสนอเรื่องเงินเงินทองทอง เปิ้นว่าเงินบ่ปอใจ๊ หรือว่าใจ๋บ่ปอเปียง นี่เป๋นอย่างอี้นะ ในโลกตี้ถูกขับเคลื่อนด้วยมูลค่าเนี่ย จึงปฏิเสธบ่ได้ว่าเงินกลายเป็นปัจจัยหลัก แต่กั๋นเนาะ ตี้กำหนดทิศทางของจีวิต หื้อดีหื้อฮ้าย นี่ เงินนะเป๋นตั๋วสำคัญนะ ผู้คนส่วนใหญ่ใจ๊เวลาเกือบทั้งชีวิตนะ วนเวียนอยู่กับก๋านหาเงิน เซาะเบ้หาเงิน เก็บเงินเก็บทอง ไว้ใจ๊ไว้สอยนะ เก็บเงิน แล้วก็ใจ๊เงิน จนบางครั้งบางคราว เฮาเผลออนุญาตหื้อกระดาษเหล่านั้นนะ มันมาเป๋นเจ้านายเฮาเนี่ย เป๋นผู้บงการชีวิตเฮาอย่างเบ็ดเสร็จนี่ แต่กั๋นเนาะ แล้วก็ปัญหาก็คือ เฮามักจะเอาคุณค่าของชีวิตนี่นะ ไปผูกติดไว้กับจ๋ำนวนเงินเพียงอย่างเดียว บ่ว่าจะเป๋นความสัมพันธ์ ก๋านคบมิตรก็ต๋าม ก๋านทำงานก็ต๋าม ความฮัก หรือว่าหน้าต๋าตางสังคม นี่ หน้าต๋าตางสังคมนะ เมื่อว่าเฮาใจ๊เงินเป๋นเสาหลัก ในก๋านค้ำยันทุกอย่างนะ ค้ำยันทุกอย่าง แต่ละว่าวันใดนะเจ้าเฮ้ย เวลาเสานั้นตุ่นนั้นมันหักโค่นลงมานะ มันสั่นคลอนนะ วันใดวันนึ่งเนาะ ตี้เงินเฮาขาดมือไปแล้วเนี่ย โลกทั้งใบของเฮานี่ก็จะถล่มลงมาพร้อมกั๋น นี่ คนเฮาเนี่ยเกยร่ำรวยเกยเป๋นคนตุ๊กข์เนี่ยมันจะฮู้ เปิ้นว่าแต๊จริงแล้วในสาเหตุตี้หลายๆ คน เงินเนี่ยบ่ปอใจ๊เนี่ยเพราะสัง ก็อาจจะบ่ใจ้เพราะว่าหาเงินได้น้อยเกินไปก็บ่ใจ้ แต่เพราะว่าความตัณหาอี้หว่าเนาะ ความตัณหามีมากกว่าความเปียร นี่ เมื่อความต้องก๋าน ความต้องก๋านของคนเฮามันไร้ขอบเขต ก๋านใจ๊จ่ายเนี่ยย่อมวิ่งแซงหน้ารายรับเสมอ รายจ่ายมันสูงตวยนะ อันกิ๋นต๋าเนี่ยว่าเกินน้อย จักด่าป้อมเถิงหลังไอ้น่ะเนาะ ก็ตี้สำคัญตี้สุดนี่หากว่าปรารถนาเนาะ จะมีเงินใจ๊ หรือว่ามันบ่ขาดมือน่ะ หากว่าเฮาปรารถนาจะมีเงินใจ๊บ่ขาดมือเนี่ย วิธีตี้ยั่งยืนกว่าก๋านหาเงินหื้อนักขึ้น ก็คือก๋านสัง ก๋านบริหารใจ๋ไปเนาะ นี่ ก๋านบริหารใจ๋ จะไปหื้อเหยื่อล่อของโลกนะ มันมาแผ่ใจ๋เฮานะ ปุถุหันอันใดก็ใค่ได้หมดอะ เปิ้นว่าเปลี่ยนมือถือใหม่ก็ใค่เปลี่ยนตวยเปิ้นนี่นะ อันนั้นอันนี้ไปกาดไปลีก็เหมือนกั๋นไอ้น่ะ หันอันใดก็มีใค่ซื้อนะ แม่ ต้องก๋านหื้อใจ๋เฮามันต้องก๋านน้อยลงอะนะ เพราะว่าเมื่อลดความอยากลงได้ ชีวิตก็จะพบความมั่นคง มั่นคงที่แท้จริง โดยไม่ต้องตกเป็นทาสเงินอีกต่อไป นี่ จบสาระ อันนี้เรื่องคุณค่าของเงินนะ เงินทองเงินคำกำแก้วเนี่ย โอ้ มันของหายากแต๊ลงได้ หากไม้มาอยู่ตี้แข็งอย่างเปิ้นว่านั่นน่ะ หยังก็เกี่ยวโดยเงินหมดอะ บ่าเดี่ยวนี้นะ โอ้ ไปบ่สังหลวงเอ้ย สุมาเต๊อะ อันนี้เปิ้นอู้ ฟังศรัทธาจะอู้บาปนะ งานศพแหมดีเนี่ย มันตึงน้องแสนบ่ เขาว่านะ ก็แต๊กั๋นเนาะ อันใดก็ปูดก็แปงอะ ก็คนตุ๊กข์ก็ว่าไปอย่างนึ่ง คนตุ๊กข์นี่เปิ้นซ้ำจ้วยกั๋นเน่อ ฮับสังฆา ฮับข้าวสารฆานี่เปิ้นมาไห้มาฮอมกั๋นเนาะ แต่ว่าคนตี้มีหน้ามีต๋ากั๋นเลี้ยงดูบ่ดีนะ เขาเล่าอำเล่า มันตังใดก็ปอมันนั่นแหละ เกี่ยวกับเงินเงินทองทองนี่นะ ทองก็แปงเอ้ย นี่เดี๋ยวนี้คำนี่นะ บาทนึ่งหลายก้า โอ้ คำก็แปง ของบ่ดีกิ๋นแต๊ๆ มันก็แปงเข้ากับเงินกับทองนี่นะ ศรัทธาเนาะ โอ้ กั๋นมีก็หังนักแก่นี่ เงินทองนี่ก็ เอ้า จะมาเต๊อะเนาะ มีใจ๊มีจ่าย เฮาเป๋นหนี้เป๋นสินไปก็เอาละเนาะ มีตะหื้อก็กิ๋นเต้าอั้น เอานี่มาว่าแถมกำนึ่งเกิน พระสีวลีเถระเจ้า นี่ อันนี้กั๋นเนาะ อันนี้แถมบทนึ่งนะ ศรัทธาญาติโยม พระสีวลีนี่ ว่าเปิ้นเป๋นพระอรหันต์ผู้เลิศทางลาภ และก็ความอุดมสมบูรณ์ นี่ พระพุทธเจ้านี่ ประวัติบ้านใดตี้บ้านแห้งเมืองแล้ง เปิ้นจะนิมนต์พระสีวลีเนี่ยไปปรากฏ ไปเมืองนั้น เมืองนั้นก็จะอุดมสมบูรณ์ พระสีวลีเป๋นพระอรหันต์ผู้ได้รับก๋านยกย่องจากพระพุทธเจ้าว่าเป๋นเอตทัคคะทางลาภสักการะ อี้กั๋นเนาะ บ่ว่าจะเสด็จไปตี้แห่งหนตำบลใดก็ต๋าม อาหารบ่เกยขาดแคลนเน่อ ผู้คนจะหื้อก๋านต้อนฮับด้วยความเคารพ นี่ แต่ว่าความอุดมสมบูรณ์ของพระสีวลี ก็บ่ได้เกิดจากก๋านขอ หรือว่าก๋านแสวงหา หากเกิดจากกรรม กรรมดีตี้สร้างไว้เนาะ ตี้เปิ้นได้สะสมไว้ดี โดยความอดทนและก็เมตต๋านะ คือในอดีตจาติเปิ้นนะ พระสีวลีเนี่ยเกยต้องทนทุกข์อย่างแสนสาหัส แม้เกิดมายังบ่ประสบอุปสรรค ตั้งแต่อยู่ในครรภ์นะเนาะ พระสีวลีเนี่ยนะ ต้องทนทุกข์ทรมานแสนสาหัส แม้แต่ว่าเกิดเนี่ย แม้เกิดมาก็ยังประสบอุปสรรคตั้งแต่อยู่ในครรภ์ของมารดา ดู เปิ้นมานมึนนะ ตั้งครรภ์มึนเนี่ยกั๋นนะ 7 ปี๋ 7 เดือน เจ็ดหยังนะ เมื่อมึนอันนะ แต่ต้านก็บ่เกยโกรธเน่อ บ่เกยโกรธ บ่เกยโขดเกลียดหยังสักอย่าง บ่เกยกึ๊ดร้าย กลับยอมฮับผลของกรรมด้วยใจ๋สงบเนี่ย เมื่อว่าเปิ้นมาบวชในพระพุทธศาสนาแล้ว พระสีวลีนี่ปฏิบัติธรรมด้วยความภาคเพียรนะ บ่ยึดติดในลาภตี้หลั่งไหลกั๋นเข้ามา เพราะฮู้ชัดว่าลาภภายนอกบ่เตี้ยง นี่ มีเพียงความหลุดป๊นเต้านั้นตี้ยั่งยืน พระสีวลีจึงเป๋นแบบอย่างของผู้ตี้มีลาภแต่ไม่หลงลาภ มีมากแต่ไม่ยึดมาก นี่ อันนี้นะ จบลงไป พระสีวลีนี่นะ ศรัทธาญาติโยม เป๋นผู้ตี้ว่ามีลาภสักการะนักนะ แต่ว่าเปิ้นบ่ติดในหั้นนะ บ่ติดในหั้น เพราะว่าเปิ้นจะใค่หลุดป๊น อันลาภนั้นมันบ่เตี้ยงแต๊แน่นอนนะ มียศเสื่อมยศ มีลาภเสื่อมลาภ เฮ้ย อย่าไปว่าเนาะ โลกธรรมทั้งแปดอะ มีสรรเสริญ มีนินทา มีสุข มีทุกข์ เนี่ย มันเป๋นของคู่กั๋น แต่อันนี้เปิ้นยินดียินฮ้ายนะ หลั่งไหลกั๋นเข้ามา เปิ้นก็เหมือนกับครูบาเจ้าศรีวิชัยนะ เอาเปิ้นมาหั้นหน่อยเนาะ เปิ้นไปตี้ไหนนะ เปิ้นไปกึ๊ดไปสร้างวัดวาอาราม เปิ้นว่าก๋องขี้เหยื่อโด เปิ้นมาตานกั๋นนะ เป๋นก๋อง เป๋นก๋อง เปิ้นว่าก๋องขี้เหยื่อ แล้วเปิ้นเอาเงินเหล่านั้นนะ มากึ๊ดสร้างห้างแป๋งวัดแป๋งวา ปกสร้างห้างแป๋งวิหารก็ดี ขุดน้ำบ่อก่อก๋ำแพง ก็เอาเงินตี้เปิ้นมาตานน่ะ ครูบาบ่ใจ้มีสตางค์หรอก เปิ้นปัดปั่นกั๋นมา แต่เปิ้นเป๋นต๋นบุญน่ะเนาะ เป๋นหน่อเนื้อนาบุญนี่กะ เอาเงินเนี่ย เปิ้นก็ว่า เงินคำกำแก้วเนี่ยก็เอามาแป๋เป๋นปูนเหล็กปูนหินดินทรายไปเอี้ยเนาะ เอี้ย ศรัทธา ครูบาเจ้าศรีวิชัย ครูบาเขาปี๋นี่เปิ้นสร้างไปตางโฮงเฮนเนี่ย อ่ะ เอาบทนึ่งเนาะ ศรัทธา เนี่ย กระจกส่องใจ นี่ อี้นะ ศรัทธา มันเป๋นเจื้อใด ลองฟังบ่เน่อ ฟังไปก็หลับไปนะโลงเน่อ ฮู้ยับยั้งชั่งใจ คือสิ่งตี้บ่งบอกวุฒิภาวะของคุณนะ ฮู้ผิดชอบชั่วดี คือตั๋วชี้วัดความเจริญของคุณ แล้วก็กตัญญูฮู้คุณ คือเครื่องหมายของความเป๋นคนดี เป๋นคุณนะ แล้วก็ก๋านตี้มีศีลก็คือสิ่งตี้สะท้อนความงดงามของคุณเน่อ แล้วก็ความเสียสละนี่ก็คือเครื่องหมาย คือเครื่องวัดความจริงใจ๋ของคนนะ เสียสละนี่นะ ศรัทธา แต่กั๋นเนาะ เสียสละนี่ตรงกั๋นข้ามกับตระหนี่ดู ตระหนี่แป๋ว่าขี้จิ กระจกตี้มีจื้อว่าก๋านกระทำ แน่ กระจกตี้มีจื้อว่าก๋านกระทำ บ่เกยหลอกลวงใผเน่อ หน้าต๋าเฮาบูดเบิ่งจะหื้อมันก็อย่างอั้นเนาะ เฮาจะยิ้มงามบ่ยิ้มงาม มันก็บอกในกระจกเฮาน่ะ มันบ่เกยทรยศ เงาโด มันเงากระจกโด เฮาอาจจะแต่งหน้าทาปาก ทาต๋า แป้งตาปาก เปื้อพรางสายต๋าของผู้คนได้ แต่เฮาก็บ่สามารถตี้จะปิดบังเนื้อแท้ตี้สะท้อนผ่านจากกระจก ธรรมของเฮาได้เลย แต่กั๋นเนาะ ผ่อกระจกอย่างใดก็เป๋นอย่างอั้นน่ะ มันจะจุเฮา อันว่ากระจกนี่นะ เฮาหน้าบูดหน้าเบี้ยว มันก็ไปต๋ามนั้นน่ะ เฮายิ้มมันก็ยิ้มเอี้ยนะ ก๋านกระทำจึงบ่ใจ้แค่พฤติกรรม แต่มันคือเสียงตะโกนจากจิตวิญญาณ นี่ ตี้บ่งบอกว่า เฮานี่เป๋นใผในร่างก๋ายนี่ เป๋นมนุษย์ เป๋นเตวดา เป๋นเปรต เดรัจฉาน หรืออสุรกาย นี่ จบลงไป อันนี้กระจกนะ กระจกส่องเงา กระจกวิเศษ อันนี้เอา อันนี้แถมกำนึ่งเกิน ศรัทธาญาติโยมตังหลาย ธรรมะเตือนใจให้ตื่นรู้ อันนี้ก็เอาเงินมาละนะ สตางค์ สตางค์ เงินคำกำแก้ว เงินทอง เปิ้นว่าเงิน อำนาจ และผลประโยชน์ นี่ คือเครื่องเอ็กซเรย์สันดานของมนุษย์นะ ก่อนมีผลประโยชน์นะ ก่อนตี้จะมีผลประโยชน์ เฮาติดต่อประสานงานธุรกิจร่วมกั๋น ทุกคนจะใส่หน้ากากคนดี นี่ ใส่หน้ากากของคนดีเข้าหากั๋นดู ใส่หน้ากากคนดีเข้าหากั๋น หันกากในอะนะ หันกากนอกอะ แต่เมื่อเถิงเวลาตี้จะต้องแย่งชิงผลประโยชน์กั๋น หน้ากากของแต่ละคนก็จะหลุดออกไปเอง นี่ เป๋นหน้ายักษ์หน้ามารอันนี้ ยื้อแย่งชิงกั๋นเอาเนาะ ชิงดีชิงเด่นกั๋น คนตี้จ้วยพยุงเฮาต๋อนตี้เฮาตาวนะ เฮาล้ม เฮาตาวนะ คือเป๋นกัลยาณมิตรเน่อ เฮาตาวหั้นนี้นะ ปุดตุ้มก่อนนี่ เป๋นละอ่อนเฮาแล่นเนาะ เฮาหกอะ กั๋นเฮาตาวเนี่ย ปุดโอ้ หัวเข่านี่เถิกเถิกบ่ได้ แล้วก็มีใผมาจูง เอ้า ลุกใหม่ ลุกใหม่ มาปัดก้นเฮานะ ใจ๋ดีลูก มันเจ็บ มันเจ็บ ตี้จริงก็จะเจ็บอะ อันนั้นแหละคือกัลยาณมิตรเนี่ย คือมิตรตี้ดี คนตี้มาเฮาต๋อนตี้เฮารุ่งโรจน์ ฮู้จักต๋อนตี้เฮารุ่งริ่ง มันหนีหายหน้าหายต๋าไป ฮู้จักก็แต่อย่าคบหา จงแยกออกไป เอ้ ดูเนาะ ระหว่างน้ำใจ๋กับผลประโยชน์ อ่านหื้อขาดว่า ใผถือมีด ใผถือศีล นี่ ใผถือมีดซุย นี่นะ ใผถือศีล แล้วเปิ้นก็ว่า เมื่อม่านก๋านละครปิดฉากลงนี่ บ่มีใผเอาอะหยังไปได้แม้แต่บาทเดียว นี่ แต๊กั๋นเนาะ มีเงินคำกำแก้วร้อยล้านปันล้านก็เอาไปโตยบ่ได้สักอย่าง มาโตเปล่าก็ไปโตเปล่า นี่ บ้านจองหอห้องเฮาแป๋งมันขึ้นมา ลูกเต้าเมแปงก็ตึงบ่ได้ไปโตยเฮา เฮามาคนเดียวก็ไปคนเดียว อย่างตุ๊ลุงเกยว่า เมื่อวานเฮามีเงินมีคำนี่ ไปส่งได้ตึกโฮงยา โฮงพยาบาลเนาะ เฮามีลูกมีหลานก็ไปส่งตึกป่าแหว ป่าจ๊า ป่ากำเนี่ย นอกจากนั้นก็บุญกุศลเน่อ ตี้จะติดต๋ามเฮาไปในโลกหน้า ยามเมื่อหนุ่มๆ ก็ปะกั๋นตี้โฮงเหล้า ยามเมื่อเฒ่าก็ปะกั๋นตี้โฮงยา เมื่อเฮามรณาปะกั๋นตี้ไหน เซิงตะกอน อันนี้สัจธรรมแต๊ๆ เนาะ เนี่ย ไปยึดมั่นถือมั่นในบ้านเฮาก็แป๋งบ้าน โต้ เสี้ยง 3-4 แสนกั๋นละ ลองกั๋นลองหมดลมหายใจ๋กะ โต้ บ้านเฮาแป๋งแต๊ๆ เขายังเฮาอยู่ หามลูกนอนกั๋นลางบ่ ในตี้สุดก็ไปส่งตึกป่าแหวอะ ไฟติดต่างคนต่างไปแล้ว แล้วก็เมื่อม่านก๋านละครปิดฉากลงนะ บ่มีใผเอาหยังไปได้เลย แม้แต่บาทเดียว จะมีก็เพียงแต่ความดี ตี้เป๋นต๋ำนาน หรือว่าสันดานตี้เป๋นกำสาปแช่งหลงเหลืออยู่เท่านั้นเอง เนี่ย ท่ามกลางสิ่งตี้สกปรก จงฮักษาใจ๋หื้อใสสะอาดเน่อ ฮักษาใจ๋หื้อเฮาใสสะอาด ในโลกนี้เต๋มไปด้วยหน้ากาก แล้วก็คมมีด จงมีศีลเป๋นเกราะป้องกั๋นเน่อ มีศีลมีตานภาวนาเป๋นเกราะป้องกั๋น กิ๋นไปตานไป มีธรรมเป๋นตี้ เป๋นแสงสว่าง เป๋นตี้แจ้ง เปิดก๋านตื่นฮู้ แล้วก็อยู่โดยความเป๋นจริง นี่ หื้อฮักกั๋นแปงกั๋นเน่อลุงเน่อ ฮักกั๋นแปงกั๋น เฮาจะอยู่จะไป ใผบ่ฮู้นะ ใผจะไปก่อนใผ หื้อมีความสัมพันธไมตรีตี้ดีต่อกั๋น จะไปผิดเถียงกั๋น ฮักกั๋นแปงกั๋นไว้อี้นะ อ้าว ต่อไป เอาหยังตุ๊ อันนี้มาว่ากั๋นเหมือนกั๋นนะลุงเน่อ เวลาตุ๊ลุงเปิ้นเริ่มยัง อ้าว เอาอันนี้ก๋านแผ่เมตตากั๋นเนาะ อ้าว ว่าไป ศรัทธา ก๋านแผ่เมตตาก็คือก๋านอบรมตนหื้อมีเมตตากรุณา นะ เมตตากรุณานั้น ขอบคุณแม่เดือนเพ็ญเน่อ เข้ามาฟังอยู่เน่อตุ๊ลุง เอ้ยนะ แม่เดือนเพ็ญ ทิมหว่าง อ้าว ความเมตตากรุณานั้น ต๋ามหลักศาสนาของเฮา ท่านว่ามีอานิสงส์เน่อ มีอานิสงส์มากกว่าก๋านหื้อทาน นี่ ก๋านหื้อทานแล้วก็ก๋านฮักษาศีล เพราะเหตุใด เพราะอยู่ในขั้นภาวนา หรือว่าเป๋นสมถภาวนา เป๋นขั้นเป๋นต๋อน มีสามขั้น มีสามของบันไดอะ บันไดสามขั้น โอ้ บันไดสามสี่ มีหยัง มีตาน มีศีล มีภาวนา เนี่ย ฟังในจิตในใจ๋เน่อ ตาน ศีล ภาวนาเนี่ย ก๋านใจ๊โยนิโสมนสิการ แล้วก็ปัญญา พิจารณาหื้อหันเป๋นไตรลักษณ์ในสิ่งทั้งปวง คือหันสิ่งทั้งปวงมันบ่เตี้ยง นะ มันบ่แน่นอน มันบ่เตี้ยง เอ้ยนะ มันเป๋นตุ๊กข์ มันเป๋นอนัตตานั้น มีอานิสงส์สูงกว่าเมตตาภาวนา เพราะเหตุใด เพราะอนิจจสัญญาดังกล่าวนั้นน่ะ อยู่ในขั้นใด ขั้นปัญญา เป๋นขั้นตี้สามของบันได ของบันไดสามขั้น คือศีล สมาธิ ปัญญา นี่ ซึ่งอันตี้จริงเฮาก็ปฏิบัติไปพร้อมๆ กั๋นได้ แต่ว่าทำหน้าตี้คนละอย่าง เปิ้นว่าศีลนี่หื้อความสะอาด สมาธินี่หื้อความสงบมั่นคง ปัญญานี่หื้อความสว่าง เนี่ย แต่ว่าตานนี่เฮาก็บ่ควรตี้จะละเลยนะ แม้ว่าจะตานสิ่งตี้เป๋น มีอานิสงส์น้อยกว่า บ่เทียบเท่ากับศีล บ่เทียบเท่ากั๋นภาวนา บ่เทียบเท่ากั๋นสมาธิ แล้วก็ปัญญาก็ต๋าม แต่ก็บ่ควรดูหมิ่นตานเลยนะโด บ่ควรดูหมิ่นตานนะ ควรตี้จะหื้อตานไว้สม่ำเสมอโดยโอกาสต๋ามก๋ำลัง เพราะว่าก๋านตานนี่มีอานิสงส์มากต๋ามฐานะของตน โดยเฉพาะก็ผู้ตี้ยังท่องเที่ยวอยู่ในสังสารวัฏโดยแล้วนะ ยังจ๋ำเป๋นอยู่เน่อ ยิ่งจ๋ำเป๋น ตานอำนวยผลหื้อเป๋นผู้ตี้ไม่ขาดแคลน นี่ กั๋นเฮาตานนี่นะเนาะ ศรัทธา โอ้ กั๋นเฮาได้อันนั้นมา อันนี้มา โอ้ย ใจ๋ดี เขาก็จะว่า โอ้ บุญคิงจานแล้ว ของกิ๋นของตานคิงจานแล้ว บ่เฮ้ย เอ้ยนะ คนอื่นยังบ่ได้ในคิงใดเนี่ยบ่า โอ้ ของกิ๋นของตานคิงจานแล้ว เอ้ย แต่ก็อดอยากเป๋น แต่ว่าไม่อดไม่อยากเนี่ยนะ บ่ขาดแคลน กั๋นเฮาตาน บ่ขาดแคลน ไม่อดไม่อยาก เป๋นยาเสน่ห์ เป๋นเหตุหื้อได้ลาภ แล้วก็บริวาร ส่วนว่าคนตระหนี่นะ เป๋นยาหื้อคนเกลียดชัง เนี่ย คนตระหนี่เนี่ย เจ้านะหลวง คนตระหนี่แปลว่าคนขี้จิขี้เหนียว ไหว้สาหลวงปู่เน่อ หลวงปู่น้อยก็ฟังอยู่นะ ไหว้สานะครับเน่อ แล้วก็เป๋นอันตี้อันตระหนี่เนี่ย เป๋นยาตี้คนเกลียดชัง เป๋นเหตุหื้อกำพร้าพกพ่อง ขี้ไปโดยไผว่า ก็ไปโดยขี้จินะกาน่ะ เปิ้นว่าคนขี้จิ ไผตึงบ่ถามหา แต่ถ้าคนมีเมตต๋า ไปตางใดตึงกั๋นอยากเน่อ เอี้ย ศรัทธา ผู้มีเมตต๋าประจ๋ำใจ๋เนี่ย ย่อมบ่ละเลยในก๋านหื้อตาน แล้วก็ก๋านฮักษาศีล มันเป๋นไปโดยอัตโนมัติ บ่ต้องฝืน เมื่อบ่มีวัตถุสิ่งของจะหื้อ จะหื้อหยัง หื้อรอยยิ้มเป๋นตานก็ได้ ใบหน้าเป๋นตานก็ได้ หรือว่าปิยวาจา หื้อก๋ำลังใจ๋ อู้ม่วนจาหวานใส่เปิ้น เป๋นก๋ำลังใจ๋หื้อเปิ้น อันนี้ก็หมายความว่าหื้อตานละนะ หื้อความปลอดภัยนะ ปิยวาจาน่ะ แล้วก็หื้อความปลอดภัยหื้อแก่ผู้อื่น ผู้เข้าใก้ก็บ่ต้องหวาดระแวงจากใผจากเฮาอะนะ เมื่อหันว่าคุณทำดี หรือว่ามีความสามารถ พึงชม ชมโดยความจริงใจ๋อะ เป๋นก๋านหื้อก๋ำลังใจ๋แก่เขา อย่าเป๋นคนติ เป๋นอย่างเดียวนะ ติอย่างเดียวนะ แต่ก็ชมก็เป๋นตวยนะ ก๋านชมมีผลมากกว่าก๋านติเนาะ แต่อย่าทำโดยไม่สุจริตใจเนี่ย ทำด้วยความเต็มใจ๋นะ เออ ขอชมเน่อ ขอชมเน่อ เน็ตๆ เนี่ยเนาะ ขอหื้อจ๋ำไว้อย่างนึ่งว่า เมตตากรุณานั้น ต้องประกอบด้วยความยุติธรรมและก็ปัญญา บ่อย่างอั้นนั้นแล้วก็จะก๋ายเป๋นคนโง่แต่ตี้ใจ๋ดีเนี่ย ซึ่งก็น่าสงสารมาก น่ายกย่องปู๋จา ส่วนว่าคนฉลาด แต่ขาดเมตตากรุณานั้น จะเป๋นคนตี้ฉลาดแกมโกงเนี่ย ซึ่งจะอยู่กับใผคบ ซึ่งบ่มีใผคบ บ่มีใผเข้าใก้เลย ฉะนั้น จบลงไป ศรัทธา จบไปแถมขั้นต๋อนนึ่งแล้วเน่อ ศรัทธา โอ้ ตรุษจีนนี่ว่ากั๋นเนาะ อ้าว อันนี้ของไอ้เบิ้มนะ ไอ้เบิ้มจรัญนะ ปต สกายเนาะ สกายร่วมใจ เกยว่าแล้วเนาะ เอาความโกรธนะครับเนาะ อิสรภาพจากก๋านไม่ผูกเวรเนี่ย เวรย่อมระงับด้วยก๋านไม่จองเวร อันเนี้ย ศรัทธาญาติโยม ก๋านเฮาไปตี้ไหนนะ มันมีอัน หยังก่อเนี่ย เปิ้นว่าตกกรรมตกเวรเนาะ เออ บ่ใจ้ คู่อริอะเนาะ ผูกกระตำกรรมเวรกั๋น เปิ้นมาบ้านเฮาก็ไปตี๋เปิ้นเนี่ย ก๋านไปหั้นไปนี่ ไปตี๋เปิ้นแล้วไปบ้านเปิ้นเนี่ยบ่ได้แล้วนะ เปิ้นจะเอาแล้ว เปิ้นผูกเวรน่ะนะ ความโกรธนะ คือสิ่งตี้เกิดขึ้นแล้วดับไป พระพุทธเจ้าท่านจี้หื้อหันว่า ความจ๋ำไม่มีโทษ แน่ ความจ๋ำไม่มีโทษ แต่ว่าความผูกใจ๋นี่กะ แต่ก๋านผูกใจ๋เนี่ย ไว้กับความจ๋ำเนี่ย ต่างหากตี้เป๋นตุ๊กข์เน่อ แน่ อี้นะ ศรัทธา ผู้ตี้ผูกใจ๋เจ็บ เก็บความช้ำมาผูกอาฆาตเนี่ยนะ เปรียบเหมือนคนแบกซากศพอะดู เปิ้นว่าเปรียบเหมือนคนแบกซากศพเน่าไว้บนบ่า เพียงเพื่อว่าหวังจะหื้อผู้ตี้ทำหื้อเฮาเจ็บน่ะ ได้หมิ่น อี้น่ะ แต่น่ะ แต่ตี้แท้จริงแล้ว ผู้ตี้แบกเปื้อนนั่นแหละนะ ตี้แบกไว้บนบ่าน่ะ ได้รับกลิ่นเหม็นก่อนเปิ้น นั่นก็คือผู้ตี้แบกนั่นเอง เนี่ย อดีตบ่เกยทำลายใผ เพราะว่ามันผ่านไปแล้ว แต่ก๋านตี้บ่ยอมวางต่างหากตี้ทำหื้อคนเจ็บปวดเน่อ หลายๆ คนนี่ผูกใจ๋เจ็บเก็บความแค้น บ่หื้ออภัย บ่ยกโต้ษอี้นะ เพราะว่ามองว่าอีกฝ่ายนึ่งบ่ควรได้รับโอกาสเนี่ยนะ แต่พระพุทธองค์ทรงตรัสไว้ว่า ก๋านหื้ออภัยบ่ใจ้ของขวัญสำหรับคนตี้มันทำผิดกับเฮานะ แต่มันเป๋นก๋านปลดพันธนาการหื้อกับเฮา หื้อกับใจ๋เฮาเอง เนี่ย เฮาปล่อยวางหื้อเต๊อะ อี้นะ จะไปคับแค้นมันนะ บ่ต้องไปผูกโขดผูกเกลียดหื้อมันอะ ก๋านปลงวางปล่อยวางก็เบาไปเองอะเนาะ ความอาฆาตพยาบาทมาดร้ายน่ะ ก็คือไฟตี้มันแผดเผาจิตใจ๋ของเฮาอะนะ เมื่อว่าเฮาหันโต้ษของความอาฆาตพยาบาท เฮาย่อมวางศพเน่านั้นลงนะ แห่งอดีตลงไปนะ ความเก่าความหลังแห่งอดีตลงไป เมื่อนั้นแหละกลิ่นเหม็นนั้นก็จะจืดจางหายไปจากใจ๋ และก็ทุกสิ่ง และทุกที่กัดกินใจ๋ กัดกินจิตใจ๋มาแสนนานก็จะได้สิ้นสุดลง ณ บัดดล แน่ จบลงไปซะนะ เออ ม่วนก้า หลวงม่วนเออ เดี๋ยวก่อนเด้อ มันจะมีเป๋นต๋อนเป๋นต๋อนเนาะ ก็ว่าไปอันนี้เนาะ หลวงก็ฟังไปก็หลับไปหรอก บ่เป๋นหยัง พระพุทธเจ้าตรัสไว้ว่า ภิกษุทั้งหลายนะ อันนี้เปิ้นแหมบอก แหมแบบนะ มาในเน็ตเนาะ พระพุทธเจ้าตรัสว่า ภิกษุทั้งหลาย ความเกลียดชังเปรียบเหมือนน้ำเสในอุ่ง แต่ก็น้ำนี่มาอยู่ในอุ่งนี่ เฮาบ่ได้ถ่ายเทมันน่ะ เป๋นน้ำเน่าโดยสะท้าเนาะ น้ำเน่าน้ำหนองไอ้กะ แล้วก็เฮาเปลี่ยนน้ำมันก็ใสสะอาด ผู้เก็บไว้คือผู้ที่ดื่มมันเอง ดู เนี่ย ผู้ตี้เก็บไว้นะ ผู้นั้นต้องดื่มมันเอง แม้บ่ยกหื้อใผ แต่ความกระหายนั้นก็บ่หายนะ แม้ว่าบ่ยกหื้อใผ ความกระหายก็บ่หาย แต่ความปิ๊นปิดเพิ่มขึ้นทุกวันทุกวัน เนี่ย น้ำมันปิ๊นปิดดู มีหนอนยุงอะ น้ำมันอยู่เบื้องน้ำมันปิ๊นหนอนยุงอะ เดี๋ยวตุ๊ลุงก็เอาน้ำใหม่ได้ๆ นะ แล้วก็เอาเปิดไว้ในก๊อก แล้วก็เอาไว้หื้อหมากิ๋นน่ะ เดี๋ยว อสม. มาหา โอ้ย มาขังน้ำไว้ตุ๊ลุง มาข่อมน้ำหมด โอ่งตี้บรรจุน้ำเส ย่อมบ่อาจเก็บน้ำใสไว้ได้ เนี่ย แต่กั๋นเนาะ ฉันใด ใจ๋ตี้เต๋มไปด้วยอาฆาต ย่อมบ่อาจฮับความสงบได้ เนี่ย ใจ๋มันไปสงบได้อย่างใด อาฆาตพยาบาทมาดร้ายเปิ้นอยู่หั้นนั้นแล้ว ผู้ตี้มีปัญญาย่อมเทน้ำเสนั้นทิ้งไปก่อนตี้จะเติมน้ำใหม่ ก๋านให้อภัยบ่ใจ้ก๋านลืมเรื่องราว แต่คือก๋านทำความสะอาดภาชนะใจ๋ หื้อกลับมาบริสุทธิ์อีกครั้งนึ่ง นี่ ธรรมะจากพระไตรปิฎก จบลงไปซะนะ นี่ อี้ดู มันมีเป๋นต๋อน เป๋นต๋อนนะ มนต์นะลุง เดี๋ยวเอาความตุ๊กข์เอาละ เอาทะเลครับเนาะ ทะเลแห่งความอยากนะ ทะเลแห่งความอยาก ความตุ๊กข์บ่ใจ้ความใจ๋ร้ายของโลกเน่อ แต่มันคือสัญญาณเตือน สัญญาณเตือนหยัง หื้อเฮาหันกลับมาดูแลตั๋วเอง นี่ เยียะศรัทธา ผ่อตั๋วเก่าพ่อง ผ่อลมหายใจ๋พ่อง เยียะเนาะ ความอยาก ความอยากบ่ต่างอะหยังกับก๋านดื่มน้ำเค็มในทะเล เนี่ย ยิ่งหิวยิ่งดื่ม ยิ่งดื่มก็ยิ่งกระหาย ยิ่งอยากเข้าไป บ่มีตางตี้จะจุ่มคอจืนใจ๋ได้เลย เนี่ย มีแต่จะทำลาย หื้อหิวกระหายทรมานไปเรื่อยๆ ทรัพย์ รูป เสียง กลิ่น รส ก็คือมหาสมุทรตี้กว้างใหญ่ไพศาล ใผหลงดื่มกิ๋นเปื้อดับตุ๊กข์ ชีวิตย่อมมีแต่จะเหือดแห้งผากทรุดโทรมลงไป นี่ น้ำเค็มลง น้ำทะเลนะ เพราะเหตุนี้ผู้มีปัญญาจึงบ่สะสม แต่จะสะสางเปื้อป่อยวางภาระหื้อเบาลง นี่ ความปอคือน้ำจืด น้ำจริงเฮานี่กะ ความปอนี่นะ คือน้ำจืด คือน้ำกิ๋นเฮาเนี่ย น้ำประปาเนี่ยนะ ตี้จะมอบความชุ่มคอชื่นใจ๋หื้อกับผู้ดื่ม นี่ ความอยากคือน้ำเค็ม เนี่ย ความอยากคือน้ำเค็ม บ่ว่าจะดื่มสักเต้าใดสักเท่าไหร่ ใจ๋มันก็บ่มีตางตี้จะฮู้จักปอนะ กิ๋นเตี้ยๆ จิ้มก็ยังกิ๋นอยู่นะ จิ้มก็ยังกิ๋นอยู่ เยียะ จบลงไปแถมบทนึ่งลง แถมเรื่องนึ่งก็ อันนี้ กิ่งไม้ตี้หื้อผลดกในยามโน้มต่ำสู่พื้นดินเป๋นธรรมดา เนี่ย แต่กับกิ่งไม้ตี้มันไร้ผลตี้มันบ่หน่วยอะ กิ่งมันจะขวิดขึ้นเงยขึ้นปู๊นไปบนเมืองฟ้าปู๊น อย่างโดดเดี่ยวเดียวดาย นี่ เยียะเนาะศรัทธา ก็อย่างเปิ้นว่าข้าวตี้มันเป๋นเม็ดนี่นะ มันจะอ่อนน้อมลงมา โดด โอ้ โฮงข้าวงามนะ มันเต่ง แล้วก็อันมันเป๋นตุ้ยนะ ฮู้จักอะ มันเป๋นตุ้ยหลง มันงามล้ำ กอมันงามเก๊างามกอ แต่ว่าโฮงมันเป๋นข้าวหลีบอะ ตั้งแท้แหละ อันนั้นก็เกี่ยวกับควายนะกะ มันมีผลน่ะ นะ อันนี้ก็เหมือนกั๋นเนี่ย กิ่งไม้ตี้มันหื้อผล มันหื้อผลก็คือหน่วยอะ หื้อมันหน่วยนักนั้นก็ย่อมจะโน้มต่ำลงพื้นดิน เป๋นธรรมดา แต่กับกิ่งไม้ตี้มันไร้ผลบ่มีหน่วยเนี่ยนะ มันก็เหยียดซื่อขึ้นเมืองฟ้าเนี่ย อย่างโดดเดี่ยวเดียวดาย มนุษย์และสัตว์ตังหลาย จึงปอใจ๋ในกิ่งตี้มีหน่วยดกๆ นะ ตี้มีผลหน่วยดกๆ อะ ก่อนเนี่ย หมู่ไฮเหล่ามันก็แต๊นหลวงอะ หลวงก็แต๊นหลวงนะ แต๊นเมืองเอาเนี่ยกะ มันอย่างส้มมี อย่างหวานมี อย่างกรอบมีดู โอ้โห หน่วยนี่ลามลุลามหลูดแล้ว โอ้โห หมู่ไฮเหล่านะ เอาค้อนมอกว่า มอกหยัง เอาแอ่นแหวนเข้าไป แล้วหลุ่นหั่งก็เนี่ย เอามาเก็บ เอากำ ต๋ำอ่อล่อ ฮู้จักอ่อล่อ เออ เดี๋ยวนี้มันโน่นนะ มันปิ้มแต๊นหลวงไปนะ พุทรานะ พุทราเนาะ โอ้ ก็กรอบดีดู ลำดีเฮ้ย อันตี้เปิ้นนั้นนี่นะ ลำดี วันนั้นก็ครูบา ครูบาวัน เปิ้นเอาลูกกู่แก้วมาถวายหลวงพ่อ โอ้ กรอบดีบ่ดู หวาน มีความฮู้นะ เปิ้นว่าผู้ที่มีความรู้เอื้ออารีต่อผู้อื่น นี่ ย่อมมีความอ่อนน้อมถ่อมตนเป๋นธรรมดา ผู้ตี้ฮู้น้อยเนาะ แต่หยิ่งทรนงในศักดิ์ศรีตั๋วเก่าอะ ย่อมเอาแต่ใจ๋ตน จึงต้องอยู่อย่างโดดเดี่ยวเดียวดาย นี่ คนทั่วไปจึงมักยินดี คนทั่วไปจึงมักยินดีคบหาผู้ที่ให้ประโยชน์แก่ผู้อื่น ไม่ถือเนื้อถือตั๋ว เออ อี้กะเนาะ เออ ถือเนื้อถือตั๋วหยังอะเนี่ย เออ กลับก๋ายเป๋นคนดิบคนดีเนาะ คนดีใผก็ใค่คบหาสมาคมตวย อ้าว แถมบทนึ่งเนี่ย นายช่างเนี่ย เกยฟังกั๋นหมั่นๆ นะลูกเนาะ นายช่างสร้างเฮือนเนี่ย คือเฮาเนี่ยเป๋นช่างสร้างเฮือนว่ะ จิตมีสองลักษณะเน่อหลวงเน่อ จิตนะ จิตมีสองลักษณะ คือผู้สร้างกับผู้รู้ นี่สองอย่างนะ ในใจ๋ของคนเฮาเนี่ย มีกลไกสำคัญอยู่สองส่วน นึ่ง จิตผู้สร้างมีหน้าตี้ปรุงแต่งเน่อ เนี่ย มีหน้าตี้ปรุงแต่งนะ จิตเนี่ยนะ นึ่งละ ซึ่งนำเรื่องราวในอดีต อนาคต แล้วก็ความคาดหวัง มาถักทอเป๋นอารมณ์รัก โลภ โกรธ หลง นี่ จิตส่วนนี้คือสถาปนิก นี่ อันนี้เป๋นสถาปนิกดู ตี้สร้างโลกส่วนตั๋วของเฮาขึ้นมา นี่ ถ้าเฮาหลงเพลิดเพลินจ๋นขาดสติ มันก็จะก๋ายเป๋นผู้สร้างความทุกข์ นี่ หื้อหันเฮาหมกจุ๋มอยู่ในความกึ๊ดของตั๋วเอง นี่ ของเฮาเอง นี่ อันนี้เป๋นจิตตี้นึ่ง จิตตี้สองแล้ว จิตตี้สอง จิตผู้ฮู้ ผู้รู้ นี่นะ มีหน้าตี้ฮู้ ดู สังเกต เปรียบเสมือนผู้ชม ผู้ชมตี้นั่งดูละครอย่างสงบอะนะ อย่างสงบนะ แล้วก็บ่ตัดสิน บ่แทรกแซง บ่เข้าไปโลมแสดง เนี่ย เมื่อมีความโกรธขึ้น เกิดขึ้น จิตผู้ฮู้ก็แค่ดูเฉยๆ เท่านั้นเอง เนี่ย เมื่อมีความสุขเกิดขึ้น จิตของผู้รู้ก็แค่รับรู้เฉยๆ เนี่ย คือบ่ยินดียินฮ้าย จิตสองลักษณะนี้คือธรรมชาติของมนุษย์เน่อ ของมนุษย์ของคนเฮาเนี่ย เฮาบ่จ๋ำเป๋นตี้จะต้องไปก๋ำจัดความกึ๊ดปรุงแต่ง เพียงแต่เฮาฝึกจิตผู้ฮู้หื้อเข้มแข็งกว่าก็ปอแล้ว เอ๊ะนะ เปื้อเฮานะอยู่เหนือกว่าในเกมแห่งความกึ๊ดนะ เฮาปฏิบัติธรรมก็เปื้อพัฒนาสติหื้ออยู่กับจิตผู้รู้ แล้วก็ถอยห่างออกมาอย่างเป๋นอิสระจากจิตผู้สร้างเนี่ย พระพุทธเจ้าท่านเรียกว่าจิตผู้สร้างนี้คือว่านายช่างผู้สร้างเรือนเนี่ย จบลงไป เออ มันบ่ม่วนนะลงนะ ผมเข้าใจ๋ เออ ตุ๊ลุงว่า ตุ๊ลุงบ่เข้าใจ๋นะ ว่าหลิ้นได้นะ เอา เมตตาธรรมค้ำจุนโลก เอามันจบนะลงเนาะ ก็เดี๋ยวต๋อน 2 ชั่วโมง 2 ตุ๊ลุงจะเล่านิทานนะ จะเล่านิทานพ่อง ชาดกพ่อง เล่าธรรมพ่อง เอ๊ะนะ อันนี้เอาคติธรรมไปก่อนเนาะ เมตตาธรรมค้ำจุนโลกนะ คนเฮานี่มีเมตตานี่นะ ศรัทธาเอ้ย หลับก็เป๋นสุข ตื่นก็เป๋นสุข ตื่นขึ้นมาก็บ่ตื่นตกใจ๋ เนี่ย เปิ้นว่าเนี่ย มันมีในหั้นนะ ในธรรมนิพพานสูตรนะ บ่ฝันหันร้าย ฝูงผีปีศาจน้อยใหญ่ปิยาแปง เตวดาเตรียมแฝงวงแวดเฝ้าไฟยาพิษและหอกดาบนั้นเล่าบ่ฆ่าหื้อต๋ายอะนะ อันนี้คือเมตตาธรรมค้ำจุนโลก เฮามีเมตตานะ ศรัทธาเอ้ย ตึงไปในตึงไปนอก ป้อหลวงแม่หลวงมีเมตตา นี่นะ ลูกหลานก็ฮู้มาลุมเล้า นี่นะ มาแอ่วหาเอ๊ะกะ เดือนจี๋ปี๋ใหม่ก็มาตานโคข้าว เป๋นเฒ่าคุบข้าวก๋างจานโล ครูบาอาจ๋ารย์เฮาก็เหมือนกั๋นเนาะ ศรัทธา มีลูกศิษย์ลูกหานะ ถ้ามีเมตตาเนี่ย เขาก็มาตานโคข้าวก้ามสังฆา มาขึ้นสู่ลุงหาเอ๊ะกะ เปิ้นว่าเมตตาธรรมค้ำจุนโลก ความหลง ความหลัก และก็ความเมตตา มีหน้าต๋ามันอาจดูคล้ายกั๋น จุนแยกบ่ออกว่ะ แต่จริงๆ แล้วนี่ทั้งสามอย่าง สามสิ่งนี่นะ ต่างกั๋นโดยสิ้นเชิง นี่ ความหลงคือหยัง คือเปลวไฟตี้ลุกโชน แล้วก็มอดดับอะ ความหลงเหรอ เริ่มต้นจาก 100 นี่ เริ่มต้นจาก 100 แล้วก็ค่อยๆ คด ค่อยๆ ลดน้อยลงมาต๋ามกาลเวลา นี่ แล้วความหลักเหรอ ความหลักก็คือก๋านถักทอหื้อต้องใจ๊ความผูกพัน ความหลักเริ่มต้นจาก 0 แล้วมันก็จะค่อยๆ เพิ่มพูนไปขึ้นไปต๋ามความผูกพัน แล้วก็ความเมตตาเหรอ คือหยัง ความเมตตาก็คือก๋านหื้อตี้อันบ่หวังสิ่งตี้ผลตอบแทนนะ ความเมตตานะ ความเมตตาเริ่มต้นจากจิตตี้เป๋นกลางๆ เนี่ย แล้วก็ขยายกว้างออกไปจ๋นเป๋นอนันต์ เนี่ย อนันตะ คือหาประมาณบ่ได้ ความหลงเหรอ ทำหื้อใจ๋ของเฮาเร่าร้อน เนี่ย เร่าร้อน อยากได้ อยากมี อยากเป๋น อยากได้ความฮัก ทำหื้อใจ๋เนี่ยผูกพัน หวงแหน แต่ความเมตตาจะทำหื้อใจ๋เป๋นอิสระเอง นี่ จบลงไป ศรัทธาญาติโยมตังหลาย จบลงไป ตึกหนีกั๋นน่ะ มันตึกหนีแล้วนี่ เอ้า จบหื้อตึกหนีก่อนเนาะ โอ้ หมดซะเถอะ ก็เดี๋ยวต๋อน 2 ก่อน จะเล่านิทานพ่องก้า คติธรรมพ่องก้าเนาะ ศรัทธาญาติโยมตังหลาย วันนี้ก็มาตกมาแตนเปิ้นก็บ่ได้เกมแต่ เกมในเกมโตแต่วามเก่าเนาะ ศรัทธา เดี๋ยวตุ๊ลุงจะได้หยอบหยั่งหื้อกั๋นเนาะ หยอบหยั่ง กิ๋นน้ำกิ๋นหนองหื้อกำเกิน ก็เดี๋ยวก็มาว่ากั๋นแหมเนาะ เดี๋ยวก็มาว่ากั๋นกำนึ่งก่อน ฟังเพลงธรรมะสักสองเพลงเนาะ เจริญปอนกั๋นเน้อ เอาแล้ว ศรัทธาสาธุชนญาติโยมตังหลายเนาะ ตุ๊ลุงก็พักเบรกหื้อกำนะ นั่งเมินล้ำไปก็เจ็บหลังเจ็บแอว ยกย้ายค่ายตี้ เตียวไปเตียวมา ยืดเส้นยืดสาย นั่งจิบน้ำลงคอมาอู้กั๋นต่อในชั่วโมงตี้สองเน่อ ชั่วโมงตี้สอง ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสารธรรมยามค่ำเนาะ ซึ่งต๋ามปกตินี่ก็จะเป๋นรายก๋านของอาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นจะเข้ารายก๋านจัดรายก๋าน แต่เนื่องจากว่าเปิ้นติดศาสนกิจเนาะ ก็ไลน์มาหื้อตุ๊ลุง ขอตุ๊ลุงบริหารเวลาแตนกำนี่นะ ตุ๊ลุงก็สนองงานครูบาอาจ๋ารย์เนาะ ก็อู้จ๋าปราศรัยกั๋นไป ขณะนี้เป๋นเวลาอยู่ 21:05 โอ้ 9 โมง 5 นาทีแล้วเว้ยเนาะ อยู่กั๋นไปเต็มชั่วโมงแล้วซะเนาะ มานั่งอู้นั่งจ๋ากั๋นไป ก็ก่อนอื่นก็ขอแสดงถวายความอาลัยเนาะ ถวายความอาลัยในเมตตาบารมีธรรม หลวงปู่ หลวงปู่ครูบาอุ่นนี่นะ เปิ้นน่ะ ต้านพระครูอัฏฐกิจจาธรนะ ครูบาอุ่นนี่เปิ้นอยู่วัดโฮงโง่นะ ศรัทธา ต๋ำบลแม่ก๊า อำเภอสันป่าตอง เปิ้นก็ได้สรงน้ำศพไป ได้สรงน้ำพระราชทานตวยนะ แต่เจ๊านี่ไปเรียบร้อยไปแล้วเนาะ ศรัทธา แล้วก็ตั้งศพบำเพ็ญกุศลไว้ตี้วัดโฮงโง่อะนะ ก็คืนก็ไปฟังเตสน์ฟังสวดอภิธรรม พระอภิธรรมกั๋น ครูบาอุ่นนี่เปิ้นก็มีวัยยาเถิง โด รัตตัญญูรู้ราตรีนานเถิง 93 อะ ศรัทธา โอ้ 93 ปี๋ พรรษาเปิ้น 73 กาพรรษาแก่เหลือตุ๊ลุงอะนะดู โอ้ อันนี้นี่เปิ้นนี่ ผู้มีวัยยะอันสูงแต๊ๆ ครูบาอุ่นนี่เปิ้นเป๋นคนห่างน้อยเน่อ บ่ใจ้ตั๋วใหญ่นะ เปิ้นเป๋นคนห่างน้อย แต่เปิ้นก็มาทรงกำลุนนี่เหมือนนะเนาะ เฮาฮู้ข่าว เปิ้นก็ยังไปนั่งหนักตี้หั้นตี้นี่นะ เอ้า ครูบาอุ่นนี่เปิ้นสีเตียนกา เขียนแยนกานี่ได้หมดอะนะ แป๋งวัดแป๋งวาเห่อเหิง ใผอยู่ละแวกใก้เคียงลูกศิษย์ลูกหาก็ไปเน่อ ตึงวันน่ะ ปวดโตทำบุญสัตตมวัน เหมือนว่าวันตี้ 9 เองฮะ เปิ้นจะปิดศพน่ะ เจ้าได้ยินอาจ๋ารย์เบี้ยน่ะ เปิ้นถ่ายทอดตวยนะ อันนี้ก็ โอ้ ครูบามหาเถระเฮาเนาะ ก็ขอถวายความอาลัยในเมตตาธรรมหลวงปู่ตวยเน่อ หลวงปู่ตุ๊อุ้ยหม่อนนะ ตุ๊อุ้ยหม่อน หลวงปู่อุ่น ก็ปี๋แล้วหลวงพ่อก็ยังไปทำบุญอายุ ตุ๊ลุงก็เอาปฏิทินมาติดไว้นี่ลอ อันปี๋แล้วนะ ฮูปไปก่อนเนี่ย พวกก็ผ่อหน้าตุ๊ลุงนี่เนี่ย อันนี้ฮูปปฏิทินปี๋แล้ว ก็ขอไหว้สาเนาะ เอา เข้าเรื่องของเฮาต่อไปจะเล่าเน่อ อันนี้นะ สามเณรอรหันต์ 7 ขวบนี่มันเป๋นเจื้อใด เข้าท่าเหมือนกั๋นเน่อ ศรัทธาเนาะ สามเณรอรหันต์ สังกิจจาสามเณรอรหันต์ อายุ 7 ขวบได้เป๋นอรหันต๋าแล้ว ศรัทธาก็กึ๊ดผ่อลอ มีเรื่องมาว่า สังกิจจะสามเณรนั้น เป๋นศิษย์ของพระสารีบุตร โอ้ อาจ๋ารย์เปิ้นพระสารีบุตรกั๋นเน่อ ลุงเน่อ ได้สำเร็จเป๋นพระอรหันตาตั้งแต่เวลาอายุได้ 7 ปี๋ 7 ขวบเนาะ เมื่อพระกรรมฐานตึง 30 องค์ ทูลลาพระพุทธเจ้าว่าจะไปเจริญกรรมฐานอยู่ในป่าปู๊น ไก๋อยู่เนี่ย พระพุทธเจ้าทรงหันว่า จะเกิดอันตรายเน่อนะ จึงตรัสสั่งหื้อนำสามเณรน้อยนี่ไปตวยเน่อนะ ตุ๊เจ้าบางต๋นเอามาเยียะหื้อเณรน่ะ เอามายืมมาคุ้มครองเฮาได้ อันนี้ก็ค้านอยู่ในใจ๋อยู่นะ แย้งอยู่ในใจ๋น่ะ เอามาเยียะ แต่พระเหล่านั้นก็เลยทูลลา นะ แล้วก็ปาสามเณรน้อยไปตวย นี่นะ เดินทางไปสิ้นระยะตางเถิง 120 โยชน์อะดู แต่ว่าไปก็ไปเถิงบ้านต๋ำบลนึ่งเน่อ จาวบ้านจาวเมืองก็หันครูบาอาจ๋ารย์พระสงฆ์องค์เณรมาก็เลื่อมใสอะนะ เลื่อมใส ก็ขอนะ ขอไปจ๋ำวัสสาอยู่ตี้ป่าใก้บ้านแห่งนึ่งอะเนี่ย บ่ต้องปากั๋นไปไก๋เน่อ ปากั๋นจ๋ำวัสสาอยู่นะ นอกบ้านเนี่ย อาจจะได้ไปซ้าเข้าจังหันง่ายกะ ก็มีคนอาศัยกิ๋นดีนะ คนกิ๋นดีนี่ คนกิ๋นใจ๋ คนตุ๊กข์ไร้เข็ญใจ๋อะเนาะ คนตุ๊กข์ไร้เข็ญใจ๋นะ มาใค่ไปเป๋นขะโยมกะ แล้วก็มี คนนึ่งก็ไปอยู่ตวยว่ะเนี่ย คนกิ๋นดีนี่นะ คนตี้เปิ้นกิ๋นใจ๋อ่ะ มันคนขี้คร้านก็ไปอยู่ตวยเปิ้นอ่ะ เมื่อว่าคนกิ๋นดีนั้นอยู่อาศัยกับพระ กิ๋นจ๋นบ่อ้วนแข็งแรงดีว่ะ ดู โอ้ อยู่กับตุ๊กับพระ ได้กิ๋นอิ่มกิ๋นเต๋มนะกะ เป๋นขะโยมเปิ้นหวังเนาะ เอาเข้า เอาเข้าเนี่ยมันก็กึ๊ดในใจ๋ว่า โอ้ จะมีประโยชน์หยังไงวะ บ่าเดี่ยวนี้เฮาก็ตุ้ยปี้ดีงามแล้วเนี่ย เฮาจะลาจากป่านี่ละเนี่ย เฮาจะไปละ ไปเซาะหาหากิ๋นตังหน้าปู้น เนี่ย จึงหนีอะ หนีไปแล้วก็บ่บอกหื้อตุ๊เจ้าสักต๋นละ บอกลาเนี่ย เนี่ยไปลามาบ่ไหว นี่ เมื่อไปเถิงป่าแห่งนึ่งเนี่ย ดงแห่งนึ่งนะ โห ปรากฏว่ามีโจ๋รว่ะดู โจ๋รนี่ดู โอ้ พวกโจ๋ร 500 โอ้ โจ๋ร 500 ตึงมีได้ดู โจ๋ร 500จับได้ดู เนี่ย มันซุ่มปล้นสะดมเปิ้นผ่านไปผ่านมา โจ๋รหมู่นี้มันก็จะไปจี้ไปปล้นนะ ก็เวลาเปิ้นมาคนสองคนมันจะไปจี้ หัวหน้ามันก็จะไปจี้ละ หยุด อันนี้คือก๋านป๊น สตางค์มีเต้าใดเอามาหื้อหมด มันจะไปป๊นไปจี้เปิ้นนะ บทพวกโจ๋ร 500 ก็ดัก จะต้องฆ่าคนนั้นนะ เป๋นไปเส้นเตวดา มันจะเอาคนกิ๋นดีเนี่ยนะ ไปเส้นไหว้ ไปฆ่าเส้นไหว้เตวดา นะ ต๋ามฮีตฮอยมันจะ คนกิ๋นดีนะก็อ้อนวอนนะ ขอเต๊อะ ขออย่าฆ่าข้าพเจ้าเลย ข้าพเจ้านี่เป๋นคนกิ๋นดีนะ นี่นะ เป๋นคนตุ๊กข์ไร้เข็ญใจ๋นะ เลือดหวานนะ จี๊นมันหวานแหละนะ เตวดามันชอบละเนี่ย เวลานั้น นะ เวลานี้พวกพระเนี่ย เปิ้นออกมาบวชใหม่ 30 ต๋นก่อนเนาะ นี่นะ จากนี้ไปบ่ไก๋แล้ว ถ้าใค่ได้พระเหล่านั้นนะ ถ้าใค่ได้พระเหล่านั้นนะ มาฆ่าเส้นไหว้นะ มาฆ่าเส้นไหว้เตวดา เตวดาจะดีใจ๋มาก เอ้ยเนาะ โอ้ พวกโจ๋รได้ฟังดังนั้นแล้วก็ชอบใจ๋ ชอบด้วย แล้วจึงปาคนเข็ญใจ๋กิ๋นดีนั่นน่ะ นำตางไป ถ้าอย่างนั้นนำตางไป ไปเถิงป่าตี้พระตี้เปิ้นนั้นบำเพ็ญบารมีธรรมมัน30 ต๋นเนาะ ไปเถิงหั้นแต๊ พวกโจ๋รก็ปากั๋นแสดงตั๋วกั๋นเนาะ ล้อม ล้อมแล้วบอกความประสงค์ บอกความประสงค์ว่า จะเอาอันพระนึ่งรูปเนี่ย เอาไปฆ่าเส้นไหว้เตวดา ขอพระสักรูปนึ่งเน่อ เปื้อจะเอาไปฆ่าเส้นไหว้เตวดา โอ้โต้ พระเหล่านั้นก็นึกว่าจะกั๋วต๋าย เก่งกั๋นก้าเนาะ ขัดกั๋นก้านะ ปี้ว่าต่างองค์ต่างอู้กั๋นขึ้นมาว่า เฮาจักไป เฮาจักไป ว่าจะไป ตุ๊นนั้นก็จะไป ตุ๊นนี้ก็จะไป ว่านะ จะไปหื้อโจ๋รไปฆ่าเส้นไหว้เตวดา ส่วนว่าองค์หัวหน้าห้ามทุกคนเลย บ่ต้องกึ๊ด สูเขา ต้านเขาบ่ต้องกึ๊ด ข้าเป๋นหัวหน้า ข้าจะต้องฮับผิดชอบ ข้าจะไปเอง ดู หัวหน้าซ้ำจะแซงคิวไปซะเหมาะ พระตังหลายก็บ่ยอมเนี่ย บ่ยอม บ่ยอม ต้านเป๋นหัวหน้าจะต้องปกครองต่อไป ข้าพเจ้านี่ ข้าจะไปก่ะ ปะโต ปรากฏว่าในบทดลนั้น สามเณรนะ สามเณรน้อยนะ 7 ขวบนั่นนะ ก็จึงว่า โอ้ ขอต้านตังหลาย จงอยู่เถิด จงอยู่เถิด ข้าพเจ้ายอมเสียสละชีวิต เปื้อต้านตังหลายไปกับพวกนี้เอง นี่ ข้าพเจ้าจะไปกับพวกโจ๋รนี่เอง ตุ๊เจ้าตังหลาย พระตังหลายก็ห้ามไว้ โอ้ บ่ได้ บ่ได้ ตั๋วหนุ่มตั๋วน้อย อนาคตยังก้าวไก๋อยู่ บ่ไป บ่ไป เอ้ยกะ แต่ เพราะเณรน่ะเป๋นศิษย์ของพระสารีบุตรน่ะ บ่ต้องไป บ่ต้องไป เอ้ยกะ ตุ๊เจ้าตังหลายก็ห้าม เณรก็จึงบอกว่า อุปัชฌาย์ของเฮาเนี่ย อุปัชฌาย์ของเฮา ของข้าพเจ้าเนี่ย ฮู้เรื่องล่วงหน้ามาก่อนแล้วเนี่ย เปิ้นฮู้กั๋นแล้วอะ อันพระพุทธเจ้าจะหื้อเณรนำมาตวยอยู่เนาะ พระพุทธเจ้าก็ทรงทราบล่วงหน้าเหมือนกั๋นนะ จึงตรัสสั่งหื้อเกล้ากระผมเนี่ยมาตวยพวกท่านเขาเนี่ยแหละ นี่นะ ว่าแล้วเนาะ ก็กราบพระภิกษุตัง 30 องค์ แล้วก็ต๋ามพวกโจรไปนะ ภิกษุตังหลายก็ต่างสลดใจ๋ ไห้กั๋นพ่องก็มี อี้นะเนาะ น้ำต๋าเต็มควาง น้ำต๋ายวดนะ ดวงต๋า อี้นะ หัวใจ๋หวั่นไหวเต็มตี้นะ เมื่อว่าพวกโจรไปเถิงดงแล้วก็ก่อกองไฟอะ สุมไฟลุกโชติช่วงชัชวาล แล้วก็เล่มไม้ลาวอะ เล่มไม้ลาวสำหรับจะเสียบ ส่วนจะเสียบสามเณรนะ ส่วนสามเณรก็นั่งเข้าฌานกั๋นเนาะ นั่งเข้าฌานหลับต๋าภาวนาไปใจ๋ๆ ไฟก็ลุกดีลุกงามลุกแล้ว นายโจรคนนึ่งก็จักดาบมีดงกสะตกวิญญาณ นี่ จักดาบออกมาฟันนะ ฟันเข้าคอตี้สามเณรนั้น ฟันแต๊เฮ้ย ปรากฏว่าดาบนั้นในโปดตบพับกั๋นมางอกั๋นไปหมดว่าเหมือนกับไม้ลานว่าเนาะ เออ งอเนี่ยเป๋นดาบ เป๋นดาบเดือน เหมือนกับไม้ลานว่ามันอ่อนมาหมด พวกโจรก็ยังบ่แล้วใจ๋นะ เอาผ้ามาตี๋มีด โอ้ ผ้ามาตี๋มีดจะได้ โก้บ่ฮู้อู้ก็ดู เอาผ้ามาดัดแปลงอย่างเก่าอะ หื้อมันเป๋นอย่างผ้าอย่างเก่าอะนะ แล้วก็นายเพชฌฆาตเนาะ โจรผู้นั้นน่ะ ก็ลำดาบเข้าไปนะ ฟันแหมกำอะ ดาบก็งอแถมอะ โปดโธ่ โอ้ ตึงสองเตื้อสามเตื้อ ดาบนั้นตึงสองดาบเอ้ยนะ นายโจรจึงตกใจ๋ดู โอ้ ปรากฏว่านายโจรตกใจ๋โก๋ ทิ้งดาบลงกราบลงไหว้ทันทีว่ะ กราบสามเณรนะ พวกโจร 500 ตุ๋น โอ้ 500 ตุ๋น โก้บ่ฮู้อู้ก็ดู พวกโจร 500 ก็เป๋นบริวาร เนี่ย อันมาเป๋นบริวาร หันอัศจรรย์อย่างนี้แล้วก็หมอบกราบลงหมดอะ นะ ตึงหัวหน้า ตึงลูกน้อง กราบสามเณร สามเณรก็สั่งสอนธรรม สั่งสอนในทางธรรม พวกโจรได้ฟังแล้วก็เลื่อมใส จึงขอลาบวช เนี่ย จึงขอไวโพธลาบวช เออ บ่ใจ้ บวชเป๋นสามเณรแล้วก็โกนผม เนี่ย ก็เอาดาบงอนั่นนะ ขูดนะ โปดโธ่ เอาซะขี้แพ้ เออ ขูดหัว จุดว่าเลือดย้อยเลือดยังอะ ขูดหัว โกนผมโกนหนวดหมดอะนะ และโดยดาบนั้นเนาะ นะ แล้วก็เอาดาบนั้นน่ะมาตัดผ้านุ่งน่ะ นะ มาหนาบเป๋นสบงจีวร แล้วย้อมฝาดให้ว่ะ แล้วก็นุ่งห่มกั๋น บวชเป๋นสามเณรหมดแล้วก็พาพวกเณรใหม่มันนะ กลับมาไหว้พระ ไหว้พระอันทั้ง 30 องค์นะ เออ นะ ตุ๊เจ้าตึง 30 องค์มาหันเณร เอาปาเอาจาหมู่พวกโจรมาแล้วก็ดีใจ๋ก่ะ แล้วก็ปากั๋นเดินทางกลับเข้าไปเฝ้าพระพุทธเจ้า พระพุทธเจ้าก็ตรัสว่า เออ ก๋านตี้พวกเธอทำโจรกรรมจี้ปล้นเลี้ยงชีพเมื่อก่อนเนี่ย ถึงแม้ว่าเธอจะมีอายุถึง 100 ปี๋ก็ต๋ามเนี่ย แต่บ่ประเสริฐเลย อี้เดียว บัดนี้พวกเธอได้ตั้งอยู่ในศีล แล้วก็จึงมีอายุอยู่เพียงวันเดียวก็ประเสริฐกว่าเน่อนะ ปอจบกำนี้แล้วลงไป สามเณร 500 สามเณร 500 องค์นั้นก็ได้สำเร็จเป๋นอรหันตาแน่ แล้วก็ทูลขอเป๊กเป๋นตุ๊เจ้านะ ขออุปสมบทเป๋นพระภิกษุต่อไป นี่ อันนี้นะ อันนี้รอบนี้จบไปกำนะ แล้วก็รอบต่อมา ต่อมาภายหลังแถมเนี่ย สังกิจจสามเณรจึงได้บวชเป๋นตุ๊เจ้า นี่ เนี่ยเป๋นตุ๊เจ้าแล้วนะ เมื่อว่าได้ 10 พรรษาก็ได้ เมื่อว่าเปิ้นได้ 10 พรรษาแล้ว ก็มีเณรอีกองค์นึ่งซึ่งเป๋นศิษย์ มีจื้อว่าเนาะ เณรหลานเปิ้นน่ะ เป๋นศิษย์เปิ้นน่ะ มาฝากตั๋วเป๋นศิษย์ เณรหลานเปิ้น จื้อว่าอธิบุตตกะ นี่ เณรใหม่นะ เณรหลานเปิ้นนะ ลูกศิษย์เปิ้นน่ะ อธิบุตตกะ เป๋นหลานจายของอันสังกิจจตุ๊เจ้านั่นนะ เวลาสามเณรหลานจายเนี่ย อายุครบตี้จะบวชเป๋นพระ จึงหื้อไปถามอายุมารดาบิดานะ เณรใหม่นั่นนะ จะครบอายุเป๋นตุ๊เจ้าแล้ว อายุมันปอ 20 เอ้ยนะ สมัยก่อนเนี่ย เปิ้นว่าสมัยก่อนเนี่ย ได้ 19 ปี๋เนี่ย เอาปี๋ตานมาเปาะเป๋น 20 เมินเณรอธิกปุตตกะนี่เดินทางไป ไปปะโจ๋รแถมกลุ่มนึ่ง นี่ อันนี้โจ๋รขาวแดงเอ้ย ไอ้โจ๋รแถมขาวแดง แถมโจ๋รแถม 500 ดู โอ้ ไปปะเณร ไปปะโจ๋รแถมกลุ่ม อันนี้ อันกลุ่มก่อนนั้นมันมาบวชหมดแล้วนี่ เดี๋ยวกลุ่มนึ่ง อันนี้โจ๋รขาวแดง โจ๋รขาวแดงก็จับนะ จับสามเณร จะฆ่าเซ่นไหว้เตวดาได้เมาะ เออ นั่น อธิกปุตตกะนะ ก็คืออ้อนวอนนะ อ้อนวอนขอไว้จีวิตเต๊อะ ขอไว้จีวิตข้ากำ ข้าจะบวช ขอข้าได้บวชไว้ก่อนเต๊อะ เอ้ยนะ พวกโจ๋รก็จึง ถ้าป่อยสามเณรนี่ไปนะ เอ้ยนะ หัวหน้ามาว่า เณรนี่ก็จะต้องไปบอกคนอื่นๆ แล้วคนอื่นพวกเฮานี่จะอดอยากปากแห้ง มีคนเตียวมาสายเนี่ย เอ้ยกะ ฮู้ว่าโจ๋รไม่หนีนะ ฉะนั้นแล้ว บ่หื้อใผ มันบ่มีใผก๋ายมาต๋อนนี้แล้ว ในดงบ่ดาเนี่ย ในดงเนี่ย พวกเฮานี่จะขาดประโยชน์นะ เนี่ย เณรนั้นก็บอกว่า โอ้ บ่เป๋นอย่างนั้น เณรนั้นก็บอกว่า ข้าบ่บอกใผแหละ นายท่าน นายโจ๋ร นายโจ๋ร ข้าตึงบอกใผ ข้าหื้อสัจจะ ถ้าจริงอย่างตี้เณรบอกก็จะป่อยไปนะ เณรน่ะก็หื้อสัญญา คำมั่นสัญญาว่า เถิงสามครั้ง ข้าตึงบอกใผเองอะ พวกโจ๋รได้ป่อยเณรไปเลย เนี่ย เณรนั้นก็ไป เดินทางไป ก็ไปเถิงปู๊นดงบ่ดาแล้วก็ ไปปะใส่ปิตามารดา ไปปะใส่ป้อแม่ แล้วก็ญาติๆ ตี้เดินสวนตางมาเหมือนกั๋นว่า แล้วก็ไปบอกหื้อเปิ้นแล้ว เณรนั้นก็บอก เณรก็บ่บอกว่า เปื้อว่าอันฮักษาสัจจะ มันบอกว่าโจ๋รมีตังหน้าเน่อ อี่แม่อี่ป้อไปเมินเน่อนะ ตึงบอก เมื่อพวกโจ๋รจับมาเถิงก็ พวกโจ๋รก็จับป้อจับแม่กับบริวารหมดนี่ จี้ปล้น อยู่ ว่าจับมาแล้ว ปิตามารดาพวกนั้นก็ปวดตั๋วโดนทุบตี๋ว่ะนะ นายโจ๋รมันน่ะทุบตี๋ว่ะ แย่งชิงเอาสร้อยคอคำกา ก่อนท่านมีอยู่เนาะ ทองแปงนี่ เอาเข้าของกานี่ ปล้นเอาห่อข้าวกาเนี่ย แม่ปิดามารดาฮ้องรำพัน รำพึงรำพันขึ้นมาว่า เสียใจ๋เหลือเกิน เสียใจ๋เหลือเกิน ลูกเณรเฮานี่มันน่าจะบอก มันน่าจะมานี่นะ นาตี้ก็บอกหื้อป้อหื้อแม่กำนี่ ก็จะมาดงนี่เลยนะ ตะกี้ก็เณรก็ก๋ายมานี่แต๊ๆ เยี่ยมบอกว่าโจ๋รมานี่เอ๊ะกะเนาะ บ่บอกหื้อเฮาฮู้เลย ว่าแล้วพวกโจ๋รได้ยินดังนั้นแล้ว โอ้ พวกโจ๋รได้ฟัง จึงซักถามว่า เมื่อได้ความจริงเนาะ เณรน่ะเป๋นลูกของข้าพเจ้าเอ๊ะกะ เป๋นลูกของข้าพเจ้า โอ้ เขาก็ปากั๋นเลื่อมใสในสามเณรน่ะ เณรก็มีสัจจะวาจาแต๊นะ เปิ้นก็มีความเลื่อมใสในสามเณรยิ่งนักนะ ก็ปากั๋นเป๋นอันผู้ตี้ฮักษาความจริงไว้เอ๊ะกะเนาะ แล้วก็ต๋ามไปตี้สามเณร เลยไปบวชแถม 500 คนบ่าดู เณรก็ปาเข้าไปเฝ้าพระพุทธเจ้า พระพุทธเจ้าก็ทรงแสดงธรรมแถม ฟังแล้วก็โปรดหื้อสำเร็จเป๋นอรหันตาเหมือนกั๋นทั้งสิ้น แน่ เรื่องนี้เปิ้นจึงหันว่าเน่อ ศีลและก็สัจจะเป๋นของประเสริฐแต๊ ทั้งจี้หื้อหันว่าผู้ตี้ก่ำลังเข้าฌานใค่ ใผฆ่าบ่ได้ ใผฆ่าตึงบ่ต๋ายนะ เปิ้นเข้าฌานเนี่ย ใผฆ่าตึงบ่ต๋าย ใผทำอันตรายอย่างใดก็ตึงบ่ได้ กำตี้เปล่งตี้แป๋ออกมาเป๋นกำดาบ ตี้ดาบงอนั่นนะ เปิ้นมีกำหื้อกั๋นเน่อ ดาบงอนั่นนะ ภาษาบาลีเปิ้นจดอย่างนี้นะ โอ้ ใผใค่ฆ่ามันก็ฟังเอานี่เน่อ คาถาเปิ้นว่า อสิ นมิตวา นะ ทาระยะ ทารัง ปะหะริ ตะเอียเนี่ย ฟันเข้าเน่อ กำนี้คือตังพวกเกจิอาจ๋ารย์ เปิ้นบัญญัติเป๋นมนต์คงกระพันว่ะ ถือว่าเป๋นฟันบ่เข้า ถือว่าฟันไม่เข้านะ เมื่อเสกใส่มือถึงสามครั้ง ดาบตี้มันคมกริบเนี่ยนะ ก็จะ จ๋ำมุมไปตันทีว่า จะบ่คุ้มละอี้นะ ก็เข้าใจ๋ว่าถ้าใผถือจริงก็จะต้องเป๋นอย่างนั้นจริง จะหันศักดิ์สิทธิ์เป๋นแน่แท้ จบลงไปศรัทธา โอ้ เป๋นกระท่อนกระแท่นเด้ ฟังฮู้เรื่อง จบลงไป ศรัทธาญาติโยมตังหลาย เป๋นกำคาถาก็มีนะ เล่าสู่จู้กั๋นฟังไป ต๋อนนี้ไปเอาอันนี้มาว่าแถมกำกั๋นเน่อ ตุ๊ลุงตั้งไว้นะ อันนี้นะ ตั้งไว้ว่า วิธีฝึกสุขภาพจิต เจ็ดยอด้วยกั๋น มีหยังปะล่ำ เดี๋ยวลองฟังก่อนเน่อ เจ็ดยอนี่นะ เดี๋ยว เจ็ดยอ มีหยังพ่อง ลองฟังก่อนเน่อ นะ มีเจ็ดยอยักษ์ด้วยกั๋นเน่อ ยอตี้นึ่ง ยิ้มแย้ม ยอตี้สอง ยืดหยุ่น ยอตี้สาม หยิบยื่น ยอตี้สี่ ยินยอม นี่ ยอตี้ห้า ยกย่อง ยอตี้หก ยืนยัน ยอตี้เจ็ด ยืนหยัด ยอตี้แปด ยับเยิน โอ้ บ่ใจ้ ยอตี้แปด ไม่ตึกเจ็ดนะ ตึกเจ็ดนะหลวงนะ เปิ้นจะอธิบายไว้นะ ยอตี้นึ่ง ยิ้มแย้ม คนเฮานี่เกิดมาแล้วนะ ต้องมีก๋านยิ้มแย้มแจ่มใส จะไปหน้ากึกมึกไว้อย่างโง่สุก ใผบ่เข้าใก้เนาะ ยิ้มแย้มนี่ก็คือว่าทำหื้อจิตใจ๋ หื้อเฮาสบาย ใบหน้ายิ้มแย้มแจ่มใสอยู่เสมอ คนเฮานี่มีก๋านรอยยิ้มนะ ปากนี่เปิ้นหื้อไว้ปาก ไว้กิ๋นแล้วก็ไว้ยิ้มนะ เนาะ ยิ้มแย้มแจ่มใสนะ คนเฮานี่ ก๋านถ้าว่าใผเนาะ เป๋นอคติต่อเฮา เฮาหน้าจ๋าขวัญ เป๋นนี่เฮานี่นะ ก๋านเฮาไปหาไหน เฮาหันไก๋ก็ดี ไก๋ก็ดี ยิ้มใส่มันเต๊อะนะ โอ้ มันยิ้มใส่กูเฮ้ยนะ มันลดความดันเนาะ ลดความนั่นไปใจ๋หลาย ยิ้มเต๊อะนะ ส่งรอยยิ้มไปนะหลวงเน่อ ตุ๊ลุงยิ้มบ่งาม ตุ๊ลุงยิ้มไปเรื่อยๆ นะ ยิ้มแย้มอยู่เสมอ สอง ยืดหยุ่นเน่อ นะ ยืดหยุ่นก็คือความหันอกหันใจ๋ ผ่อนสั้นผ่อนยาว ยืดหยุ่นหากั๋นเน่อ อย่างว่าเปิ้นยืมสตางค์เฮาไปนะ ก้อยอู้ก้อยจ๋ากั๋นเน่อ เอามาของอย่างนี้มันยืดหยุ่นกั๋นได้ด้วยอะ เนาะ เอาข้อตี้สามนะ ข้อตี้สามนี่หยิบยื่นเน่อ หยิบยื่นนี่คือไม่ตระหนี่ เอื้อเฟื้อเผื่อแผ่นะหลวงนะ จะไปตระหนี่ ตระหนี่แปลว่าขี้จินะ ขี้จิมัธยัสถ์นะ มันขี้จิ มีเงิน 10 เงิน 20 ไปตวยเปิ้น กิ๋นนำเปิ้นไว้หังโตเนี่ย โอ้ คุณขบอยากเน่อ กิ๋นนำเปิ้นไว้หังโต แหมกำเปิ้นเอามาตวยแล้วเนาะ มันต้องอย่างว่าเปิ้นมีรถ เฮามีรถไปตวยกั๋น เฮาปิ้นน้ำมันกับเปิ้นปิ้นรถอะเนาะ แม่นเน่อ ก่อนนี้ตุ๊ลุงอะเนาะ กั๋นไปหันมานี่นะ กั๋น มันปิ้นอย่างนึ่งนะ มันเวลาเปิ้นรวยได้ก็ยังหื้ออยู่นะ กั๋นน้ำมันไปอย่างน้อยก็ อย่างน้อยก็ 50 บาท 100 บาท หื้อไปเนาะ รถเครื่องเนาะ ตุ๊ลุงนั่งได้หมดนะ รถซาเล้ง รถเครื่อง รถหยัง นั่งได้หมด ซะนะ นั่งรถเครื่องไปโฮงยาบ่ หยิบยื่นเนาะ หยิบยื่นความ คือบ่ตระหนี่ บ่ขี้จิ คนขี้จิ ใผตึงบ่ถามหา คนมีเมตต๋าไปไหนตึงบ่กั๋นนะ มีเงินคำ มีสิบ มีซาวก็ต๋ามเต๊อะนะ ก็ใจ๊ไปจ้วยกั๋นไปนะ มีเงินทองแล้วบ่ใจ๊บ่สอย ก๋องเต่ามอนดอย ใผตึงมาอดอ่างนะลุงเนาะ มันตึงอดอ่าง เอาต่อไปข้อตี้สี่ ยินยอม นี่ ยินยอมนี่ก็หมายถึงว่า เมื่อผิดพลาดก็สารภาพผิด ได้ยอมฮับผิดเนาะ นะ ยอมฮับผิดเนาะ อันนี้นี่ยอมฮับอย่างลูกผู้ชายเนาะ ยินยอมนี่นะ ต่อไปยกย่อง นี่ ยกย่อง ยกย่องสรรเสริญเนี่ย เปิ้นยกย่องนะ ก็คือว่ามีแต่วาจาตี้อ่อนน้อม อ่อนโยน ยกย่อง ชมเชย นี่ เปิ้นยกย่องชมเชยก็ดีแล้ว ศรัทธาญาติโยมตังหลาย บางคนนี่ทำดีบ่ได้ดีนะ มีใผเอื้ออารี มีใผยกย่อง มีใผ มันก็ท้อถอยเหมือนกั๋นว่านะ ยกย่องแล้วมายืนยัน นี่ ยืนยันนี่ก็ ได้แก่สิ่งใด สิ่งใดดีจริงนะ ต้องกล้าทำ กล้าประพฤติปฏิบัติ นี่ ยืนยันนะ ก็อย่างว่าพระองค์พระสัมมาสัมพุทธเจ้าเนี่ยเนาะ เปิ้นก็ยืนยันแล้วดู นะ ก็ว่าศีลห้าเนี่ย กั๋นเฮาฮับกั๋นหมดเนี่ย มันก็อยู่มนต์ เนี่ย มีใผเบียดเบียนกั๋น มีใผฆ่าสัตว์ตัดชีวิตกั๋นน่ะนะเนาะ ยืนยัน และสุดท้าย ยืนหยัด นี่ ยืนหยัดนี่ก็หมายเถิงว่า เปื้อว่าความเป๋นธรรม ต้องสู้ บ่ท้อถอย ยืนหยัดต่อไป นี่ แล้วก็ยับเยินนั้นว่าเนาะ มีแล้วนะ ยับเยินนะนะ เออ อันนี้ก็เป๋นข้อคิดข้อธรรมเล็กๆ น้อยๆ ศรัทธาญาติโยมตังหลายเอ๋ยนะ ก็นำไปประพฤติปฏิบัติกั๋นไป ในโอกาสในต๋อนนี้ก็ยังมีเวลา เอานี่มาว่าต๋ามกำนึ่งก่อน ตุ๊ลุงก็ติ๊กๆ ไว้นะ กั๋วมันจุนกำนะกะ เวลาว่าตุ๊ลุงเนี่ย กำมันจุนกำเนี่ย อึกอัก เอาอย่างใดนี่ เอาอย่างใดนี่ อยู่ในสนามรบแล้วต้องเกียมพร้อมไว้ดอก เปิ้นว่านะ ก็ต้องเกียมพร้อมอย่างใด เอาอันนี้มาว่าต๋ามกำนึ่งก่อน ศรัทธาญาติโยมตังหลายเอ๋ย เอาอันนี้ก่อน สายเนี่ย สายนี่คือหยังนะ ตี้เฮามาปักกั๋นก็คือ เพราะมีสายสัมพันธ์ดี นี่ สายสัมพันธ์ดีต่อกั๋นเนี่ย ศรัทธาญาติโยมตังหลาย มันต้องคืนหยังนักอะเนาะ คำว่าคืนเนี่ย คืนสาย สายสัมพันธ์ คืนวิทยุเนี่ย เออ ตุ๊ลุงอู้อยู่เปื้อพระธาตุดอยน้อยดอยหล่อเปื้อดู ส่งกระแสเสียงไปเถิงเวียงป่าเป้า โอ้ มันหันหน้าหันต๋ากั๋นได้ยินเสียงอยู่เนาะ เป๋นสายสัมพันธ์กั๋นอันดีเนาะ กั๋นมีคืนเนี่ย โอ้ เฮาบ่ได้ยินกั๋น ได้หันกั๋นเนาะ นี่ คืนวิทยุนี่สำคัญแต๊ๆ เวลาตะกิ๋นตะตานรวมกลุ่มกั๋นนี่ โอ้ เมื่อก่อนนี่ คืนสีขาวนี่นะ ไปกั๋นเป๋นร้อย ร้อยคันกั๋นนะ รถตู้เนี่ยหลวง โอ้ เป๋นต๋าดีโม่นดีงันแต๊ กี่ปี๋มานี่แหละเนาะ อาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นจัดกั๋นมาตึงคณะกรรมก๋านตังหลวงตังหลายเนี่ยเนาะ เนาะ ไปเนาะ เมื่อสมัยสุมาเต๊อะ โยมปอเปิ้นยังบ่เสียเต๊อะเนาะ ไปแถวเมืองนอกว่าเนาะ ไปหลวงพระบาง แต่ตุ๊ลุงบ่ได้ไปนะคราวนั้น เออ เอี้ย ศรัทธา สายสัมพันธ์อันดีเนาะ แล้วก็ตี้เฮามาโฮมกั๋นทำความดีก็คือ เพราะเฮามีสายศรัทธาธรรมนี่ อย่างเฮาจะไปปะกั๋นตี้ดอยนางแก้วเนี่ย สายสัมพันธ์อันดีต่อกั๋นดูเนาะ เดี๋ยวนี้เจ้าอาจ๋ารย์พระครูเปิ้นส่งไลน์มาหื้อผ่อ เปิ้นตานดอกไม้กั๋นโต อย่างเขียว อย่างแดง อย่างสีแดง สีเหลือง สีฟ้านะ สีหยังต่างๆ สีม่วงเนี่ย ดอกไม้ต่างๆ เนาะ เปิ้นมาตานดอกไม้ ดอกกาหลุงอะ เออ บ่ใจ้ ดอกเฟืองฟ้า กำเก่า จื้อเก่าเปิ้นดอกกาหลุงเนาะ นะ แต่ดอกเฟืองฟ้าเนาะ เนี่ย ศรัทธา สายสัมพันธ์ตางธรรมกั๋นเนาะ เป๋นสายสัมพันธ์ตางธรรมกั๋น แล้วก็สายตี้โฮมสร้างสรรค์นี่ก็คือสาย เพราะเฮามีสายใยแห่งฮักเนี่ย สายใยแห่งฮัก สายสัมพันธ์อันดีอันงามกั๋นหมด ศรัทธาญาติโยมตังหลาย ฮู้จักมักคุ้นกั๋นไปหมดนะ ไปหากั๋นก็ฮู้จักเสียงกั๋น หันหน้าก็ฮู้จักเสียงกั๋นเนี่ย ศรัทธาเนาะ เออ เพราะหยัง เพราะคืนอันนี้นะ คืนหยังก็คืนหัวใจ๋ เออ อันใจ้คืนวิทยุอะ เออ มันไปหากั๋นหมด ก็แล้วว่าเวลามันดังมากำนี่ก็ แหม โอ้ย ศรัทธาเอ้ย หูนี่บ่ฮ้อนนะ เปิ้นโทรเข้ามาเนี่ย ตุ๊ ตุ๊ยามออก ตุ๊ อี่ป้อ ถ้าฟัง โอ้ ก็ออกนะ กะออกนี่แบบนี้ ก็มันยังได้อะ มันได้ยินอะ โอ้ ก็มันเกี่ยวกับสถานีเปิ้น ปุ้นก็แหะเนาะ ถ่านหมดก้า ว่าไปเลย อี่ป้อใจ๊ไฟฟ้านะ ไฟมันใจ๊ดับอะ โอ้ มันใจ๊เถงอะ เออ เนี่ย ศรัทธาจะมีความสำคัญ เวลาวิทยุมันดังอะ ศรัทธาดังเนาะ โอ้โต้ คนเฒ่า เปิ้นโทรกั๋นมาตางสายใต้เนี่ย สมัยนี้ โซนใต้เนี่ยนะเนาะ มันก็เป๋นธรรมดา ของเฮาเกยฟังแล้วบ่ได้ฟังเนี่ยเนาะ มันดักไปก็คือมัน เฮ้ย มันมีหลายสาเหตุหลวงเอ้ย อินเทอร์เน็ตก้า ไฟฟ้าดับก้า ฟ้าแพะฟ้าฮ้องก้าอะ อย่างสามเณรเอาหลักว่าเนี่ยกะ กั๋นมันมาบั้งมาบั้งนี่ ก็จ๋ำเป๋นได้ปิดอะเนาะ เนาะ อ้าว ตี้เฮามาโฮมกั๋นสมานสมัครนี่ลอ เพราะว่าเฮามีสายใยแห่งความสามัคคี นี่ ความสามัคคีเป๋นปี้เป๋นน้องกั๋นเนี่ยหลวงเอ้ย เนี่ย เปิ้นว่าหมาเข้าไว้หลายเมือง ไปตางใดก็เปิ้นฮู้จัก เออ เอกอะเนาะ กั๋นเฮา เปิ้นฮู้จักเฮา มีเจ้าหมู่เจ้าฝูงต๋ามบ้านต๋ามจ้อง เฮาไปหั้นนะ ฝากเนื้อฝากตั๋ว ใผตึงตี๋เฮาโด ฝากเนื้อฝากตั๋วนะ อย่างต้านมหาสมชาติเนี่ย เปิ้นไปนอนต๋ามป่าแห้ว มันจะดิ๊กๆ ไปก็เอาเหนี่ยวไว้นอน บ่ใจ้นะ เปิ้นต้องไปแจ้งป้อหลวงบ้านก่อนนะ ศรัทธา อันนี้มันมีแต่ไทยแล้ว มันมีแต่มึนแล้ว มีแต่ไท้แล้ว เฮาไปบอกลอ ป้อหลวงเปิ้นฮู้หันตวยนะ เวลาเกิดเรื่องหยังขึ้นมานะ ศรัทธาเนาะ ต้องไปแจ้งบอกก่อนนี่ เนี่ย สายแห่งความสามัคคี ฮักกั๋นเหมือนปี้ ดีกั๋นเหมือนน้อง ปองดองกั๋นเสมือนญาติเน่อ หื้อฮักกั๋นแปงกั๋น แล้วก็สายตี้สวยๆ คือสายรุ้งเนี่ย สายรุ้ง สายรุ้งนี่ก็คือผีฮุ้งนะกะ ก่อนนี่คนเฒ่ามันจางจุละอ่อน ละอ่อนก่อนก็เจอคนเฒ่านะ กั๋นหันสายผีฮุ้งนี่นะ สายรุ้งน่ะ อันตี้มันเป๋นแสง เป๋นแสงน่ะ ไปจี้เน่อ จี้ในมือปุ๊ดน่ะ ปุ๊ดเอามือเสิงจะเวยละหลวง โถ กั๋วนะ แล้วคนเฒ่ามันจางจุนะ ปุ๊ดโต กั๋นว่าใผไปหันมันกิ๋นน้ำ ลุงกิ๋นน้ำตี้ไหนน่ะ มันจะมีน้ำบวยเงิน น้ำบวยคำอะ คันเฮาไปหันใส่มันน่ะ เอ็กอักใส่น่ะ มันฟ้าวขึ้นไปเมืองฟ้าปู๊น มันจะละอันน้ำบวยว่าน่ะ โอ้ เฮาก็รวยนะ คนเฒ่ามันจุคนน่ะ เฮาว่ามี มันมีน้ำบวยเงิน น้ำบวยคำอะ ผีฮุ้งนี่นะ แล้วก็มาจุเฮามันกาว่า โอ้โธ่ คือฮอนมากิ๋นซะตี้นั้น ลุงนั้นคำอะนะ ไปสวาบ หายแห้งไปวาบ ว่าอี้เนาะ เหมือนแต๊นะ มันลุงกิ๋นอะนะ ผีฮุ้งมันลุงกิ๋นน้ำเดือน ซะของหมู่นั้นคำอะนะ ปุ๊ดสวาบ แห้งไปวาบ มันเหมือนแต๊ คนเฒ่านี่มาจุกั๋นแล้วเลยเนาะ ไถไก่นะไปกิ๋นเน่อล่ะ เยอะ ไปกิ๋นเนาะ ถือมันงามนะบ่า ว่าไปเลยอะเนาะ เอาละ ศรัทธาญาติโยมว่าไปแล้วนะ ยังบ่จบสักกำฮะ สายนี่นะ มีหลายสาย จะมาเดินนอกเวลา ตุ๊ลุงหมดเวลา อ้าว จบลงไป ศรัทธา เป๋นตั๋วช่วยหน่อยนึ่ง ตางตุ๊ลุงได้พักหื้อหน่อยเนาะ บางเตื้อบางทีนี่ก็ต้องมีตั๋วจ่วย เพราะเวลามันหลายเนาะ แต่ก่อนนี่ โอ้โธ่ เอาแต่เริ่มก่อนนะ เดี๋ยวนี้ถ้าไม่เกี่ยวก็มันเฒ่าไปฮะเนาะ อู้ไปก็ระยอแห้ง ขออนุญาตเนาะ เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋นไปในโลกเน่อ เปิ้นฟังกั๋นนักกั๋นหลาย ปี้น้องศรัทธาญาติโยมตังหลายนะ เมืองเป้า เมืองฝาง เจียงแสน เจียงฮาย ลำปาง พะเยา แป้ น่านนี่กะเนาะ แม่แจ่ม แถวตางเมืองลี้ก็ฟังอยู่กะ เมืองลี้อะเนาะ ก็ฟังกั๋นไป ศรัทธาญาติโยมตังหลาย วันพูกเจ๊าก็มาอยู่เนาะ ตี 3 ถ้าใผลุกเจ๊านะ พูกเจ๊าก็ประกาศข่าวสารงานบุญพ่องอะกะนะ ต่อไปเอาอาจ๋ารย์บุญเพลิน ยาวิชัย มากำเนาะ โอ้ วันนั้นก็ไปปะกั๋นตี้วัดพระบาทตากผ้า อาจ๋ารย์นี่เป๋นนักปราชญ์เน่อ ซอลองนานก็ได้ อันนี้ของคู่กั๋นนะ มนต์งานสันเล่านะ ของมันกู้กั๋นนะหลวง มันมีหยังกู้กั๋นนะตุ๊ อย่างเฮากึ๊ดง่ายๆ ของกิ๋นของกับอย่างเนี่ย มันกู้กั๋นนะ อย่างเนี้ย ใบมะกอกเนี่ยนะ ใบมะกอก ยอดมะกอกอ่อนๆ เนี่ย มันกู้กับหยัง ตำอีกุ้ง ตำอีกุ้งอะ ใบมะกอกเนี่ยนะ ยอดมะกอกนี่กู้กับตำอีกุ้ง ตำอีกุ้งก็ลำนะ แล้วก็ยอดผักบุ้งนั่นลอ กู้กับหยัง ตำส้ม นี่ ส้มตำ ตำส้ม ก็ตำก๋วยสีเป๊าน่ะเนาะ กำยองเปิ้นว่า ตำส้ม กำเฮาตำบะโมงกั๋นนะหลวง เฮาเอาผักละมากับ อ่ะ โอ้โห น้ำลายปูหอ เอาเนื้อก็ตูนพอกั๋นนะ เอามากับอ่ะ แล้วก็ผักขาวตองกะหล่ำนะครับ หยัง โอ้โห ลาบหมูอ่ะดู อันนี้ผักขาวตอง เนี่ย ของกับมาดู โอ้ ตุ๊ลุงนี่มักไปตางพริกแด่ ลูกโดด อัน ตุ๊เจ้าตุ๊นึ่งมัน โอ้โห ขนาดผมมันกิ๋นกับอันนี้นะ เผ็ดนะ สูหา สูหาเนี่ย ตุ๊ลุงยังเอามากับพริกแด่มันอยู่นะ คอมันน่ะเหมือนกั๋น ผักแว่นนี่เนาะ เอามากับหยังนี่ เนี่ย เปิ้นว่าผักแว่น ปิ้นฮูนี่ กู้กับน้ำพริกปลาทู น้ำพริกป๋า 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 ปี๋เนี่ยก็เน็ตเนาะ ปี๋ก้วยนะ กับน้ำพริกป๋านะ แล้วก็ผักละหนองไงเนาะ เนาะ แล้วก็หน่อตุ้มนั่นกา นี่ หน่อตุ้มนี่กับหยัง กับน้ำปู น้องมัน น้องนางบ้านนา กับน้ำปู นี่ ยอดผักกาดนั่นลูกก็คือหมู กระดูกหมูกาดแลง แล้วก็ผักไผ่ ผักแปม กู้กับลาบควาย ปุดโธ่ เอาแถมแล้ว เออ อันนี้เป๋นกำม่วนกำงันนะลุงนะ กำม่วนกำงันเอามาเสริมไปตวยนะ เออ ก็เดี๋ยวจะเอานี่มาว่าแถมกำนะ หยังอะตุ๊ ของตี้เฮายืมกั๋นบ่ได้เนี่ย มันมีสามอย่าง เป๋นหยังตี้มันยืมกั๋นบ่ได้ มีสามอย่างนะ สามอย่างตี้ยืมกั๋นได้ มีสังปะล่ำ เดี๋ยวลองฟังผ่อ ศรัทธา นะ สิ่งตี้ห้าม สิ่งตี้ห้ามยืมสามอย่าง นึ่ง ปืน นี่ เอาปืน เอายืมปืนเคียงละบ่าเนี่ย มันดามายิงนกยิงช้างหมู่นี้ ดีๆ มายิงคนน่ะ เปิ้นสอบถาม โอ้ ปืนเคียง ได้ฮับโต้ษแตนเปิ้นนะ ศรัทธา ปืนนี่ห้ามยืมนะ เป๋นบ่ได้เป๋นเด็ดขาด เป๋นอาวุธโด วัตถุอนามาตย์โด ปืนนี่นะ ตุ๊เจ้าพกปืนก็บ่ได้นะ กำปืนก็เป๋นวัตถุอนามาตย์ ไปแตะควายตี้เป๋นตั๋วแม่ก็บ่ได้วะ เปิ้นว่า เปิ้นว่าหยังก็มาตุคามนี่นะ นึ่ง ปืนนี่ห้ามยืมเน่อ ปืนมันแต๊บก็ต๋ามเต๊อะ ปืนตี้เปิ้นเอาไปทำลาย ไปยิงเปิ้นนี่นะ มันเอาไปทำลาย เอาไปขว้างลุ่มน้ำปู้น เพราะว่าหาหลักฐานบ่ได้วะนะ อันนี้ปืนนี่ห้ามยืม สอง รถยนต์นี่ รถยนต์นี่เฮาจะยืมไป มันเอาไปต่าง สามคนนี่ก็มันมาต่างไอ้อื้อลอ ต่างหยังไอ้ลอน่ะ เปิ้นยับได้ก็นี่รถใผน่ะ นะ ทะเบียนรถ โอ้ เป๋นรถเฮาเนี่ย สมรู้ร่วมคิด เอาแหลมแล้ว ติดหาง ตั๋วติดหางเหล็ก ติดหลังแหอีกเนาะ เออ รถได้ไปยืมกั๋นนะ มันจะปี้จะน้องได้ไปยืมเนาะ โอ้ สุมาเต๊อะ ตุ๊ลุงว่าหื้อหน่อยเนาะ ศรัทธา วันซืนนะก็ได้นะ ตุ๊ลุงก็อัน หลวงพ่อเปิ้นไป อัน ลุงดอยเปิ้นก็บอกว่า ตุ๊ลุงเฝ้าวัดเน่อเนี่ย ตุ๊ลุงเฝ้าวัดเน่อ มันต้องอยู่ต๋นไปต๋นนานะ ตุ๊ลุงก็เฝ้าวัดน่ะ นอนหลับหื้อหน่อยก็ มันก็วันรถเครื่องไม่ขึ้นมานี่นะ หลวง รถใหม่นะ รถยี่ห้อดาริม ไอ้รถสีเขียวไอ้น่ะ สุมาเต๊อะ กั๋นเปิ้นฟังนะ ก็อู้เป๋นอุทาหรณ์ได้ ก็เตียวไปเตียวมา หมาก็เห่า เอ๊ะ มันเป๋นใผ ตุ๊ลุงก็อดบ่แป๊ก็เตียวออกมานะ มันก็มาหันตุ๊ลุง มันก็ง่อมเข้ามานะ โอ้ หลวงพ่อ ไอ้เนาะ มันฮ้องเฮาเป๋นหลวงพ่อกั๋นนะ ว่าใจ๋ดี บ่ได้ว่าแต่มานิมนต์ก่า เออ นิมนต์ใจ้ ถวายสังฆทานกั๋น เออ บ่ได้ว่ามีหยังโยม ไอ้เนาะ บ่าเดี่ยวนี้นะ ผมมีความตุ๊กข์นะ ตุ๊ลุงนะ เฮ้อ ตุ๊กข์หยังนะ ก็อัน รถผมยางระเบิดอยู่อู่ ว่าบ่าเดี่ยวนี้ผมยืมรถเปิ้นมา ยืมรถอู่มานะ ผมขอสตางค์ตุ๊ลุงสัก 400 อ่ะ ดู อันนี้ มาอู้ฟังนะ อันนี้ประสบความว่ามันซื่อเนี่ยได้นะ โอ้ ตุ๊ลุงไปเอาสตางค์ตี้ไหนมาตั้ง 300-400 ตุ๊ลุงมาเฝ้าวัดหื้อเปิ้นเน่อ นี่นะ ตุ๊ลุงมีสตางค์มันจะไปฮับตานตี้ไหนนี่ เฝ้าวัดได้เน่อ นี่นะ มันก็ขึ้นอู้หมอแล้ว มันขึ้นไปอย่างเดียวนะ นู่นเนาะ มันก็ตึกมันตื้ออย่างเฮ้ย ผ่อไปละเนี่ย จดทะเบียนบ่ได้ก็ วัดตังหลาย ถ้าฟังก็ฟังไว้เน่อ อันนี้ตุ๊ลุงก็โดยความตี้ว่า แต่ว่า บ่ใจ้ว่าตุ๊ลุงจะไปรังเกียจเปิ้นนะ ใจ้ว่าแต่ไปรังเกียจนะ แต่ว่าเปิ้นมาอี้นะ เปิ้นก็ โอ้ ก็อันนี้ก็เกยมีกับเฮาแล้วนี่ เฮาก็เกยหื้อแล้ว เออ อันนี้เจ้าอ่ะ อันนั้นเปิ้นก็บอกว่าจะไปตังฮอดตังหยังเนี่ยนี่ ซ้ำเตื้อก็ว่าน้ำมันหมดก้า ซ้ำเตื้อก็ยางรถระเบิด มันมีประจ๋ำอะหลวง แล้วก็ครูบาอาจ๋ารย์จะไปหื้อเน่อ มียามต๋าย ก็ตุ๊ลุงก็บ่หื้อนะ ก็อีดูมันก็แหละนะ มันเป๋นอย่างอี้นะ ศรัทธา เออ เถิงไหนละ อ้าว ปืนนี่ก็ห้ามยืม รถนี่ก็ห้ามยืมนะหลวงเน่อ สาม เมวะ สุมาเน่อ เออ อันนี้ก็จบไปเนาะ ศรัทธานะ เอา แถมกำนึ่ง สัจพจน์ของชีวิต นี่สามอย่างนะหลวงนะ โอ้ อันนี้หนังสือใผเนี่ย โอ้ อันนี้คติธรรมของอาจ๋ารย์นิพนธ์ด้วยเนี่ย คนโคราช คติธรรมเน่อ ของตุ๊ปี้นิพนธ์ วัดพระธาตุดอยสะเก็ด เข้าท่าเน่อ อันนี้นะ เข้าท่า คติพจน์ของชีวิตเปิ้นมีสามอย่างนะหลวงเน่อ นึ่ง เมื่อว่าวัยเฮายังหนุ่มเนี่ย มีเวลาแข็งแรงแฮงดี แต่บ่มีเงิน เนี่ย บ่มีเงิน แต่เฮาไปตกลูกตกเมียแล้ว โอ้ แต่ไปแอ่วหาอี่แม่ก็ได้ ก็มันมีเงินได้แม่ก็ เนี่ย สอง เมื่อว่าวัยเฮาเนาะ วัยเฮากลางคน มีแฮง มีแฮงแล้ว แล้วก็มีเงิน แต่บ่มีเวลานะเหมาะ มีเวลานะเหมาะ ไปหาอี่แม่เด้อ มีเวลา ข้อตี้สาม เมื่อวัยเฮาชราแล้ว มีตึงเงิน มีตึงเวลา ไปหาอี่แม่ อี่แม่บ่มีแล้ว เนี่ยนะ ศรัทธา อย่าไปเข้าวัดยามแก่ อย่าไปฮักป้อแม่ยามเมื่อป้อแม่นั้นเจ็บป่วยเมื่อยไข้ ต๋ายไปก็ดี นี่ อันนี้ก็เป๋นคติธรรมเนาะ ศรัทธาญาติโยมตังหลาย ใผตี้มีป้อมีแม่นะ หมั่นไปเยี่ยมไปจายพ่องเน่อ สองเตวดาเตวบุตรนี่นะ อันนี้เป๋นพระเจ้าคินเฮานะ ยามเมื่อว่า สมมุติว่า ยามเมื่อก่อนนะ ตุ๊ลุง กั๋นว่ามีแม่อยู่ก็กั๋นไปหาแม่ก็ม่วนอกม่วนใจ๋อันนี้นะ เอาสตางค์ไปปั๋นเปิ้นพ่องก้า อันนี้ แต่ก็เอายุกเอายา มีหั้นเตื้อนึ่งนะ วันเกิดอี่แม่น่ะ ตุ๊ลุงซื้อจี่หูมาน่ะ จี่หูอี่แม่น่ะ ซื้อผาก มันมีตังค์เต้าอั้น แล้วผากแล้วตุ๊ มันจะเปิ้งเหย ซื้อหื้อผากอะ เอาก็ปี้หน้ากั๋น ตุ๊มีตังค์เต้าอั้น ซื้อจี่หูอะ ตี้เปิ้นเอาเป๋นทองคำกั๋น เป๋นคำกั๋นนะ ตี้เปิ้นเอาใส่หูน่ะ ก็อันเป๋นวันเกิดอี่แม่นี่กะ แล้วเดี๋ยวนี้มี อ๋อ อี่แม่นี่ ไปก้าถ่านเลย เอี้ยเนาะ ศรัทธาญาติโยมเน่อ จบลงไป นี่ เล็กๆ น้อยๆ เนาะ ศรัทธาญาติโยม แต๊ฟ้อง หลิ้นฟ้อง จุปะหลง ขอใค่หลับก้าอะ อ้าว ไทยเป็นไทยไม่ใช่ทาส นี่ เปิ้นว่าหน้าตี้ของความเป๋นไทยนี่ เฮาก็ต้องทำใจ๋หื้อเป๋นอิสระไว้นะ อย่าเป๋นทาสของน้ำเมาดู เนี่ย น้ำเมาไอ้อือนี่นะ กั๋นเฮาได้ไหไอ้อือแล้วนี่ โธ่ มันฮู้ตุ๊กฮู้ยาก เปิ้นว่าแก้วลืมตุ๊ก แก้วลืมตุ๊ก มันตึงฮู้ตุ๊กฮู้ฮ้อนนะ ก็มันเมาแล้วนะ อย่าเป๋นทาสของการพนัน เนี่ย เปิ้นก็ว่ากิ๋นเหล้าก็ยังดีอยู่ ว่าตึงตึกกิ๋นอะ กั๋นหลิ้นเนี่ย กั๋นหลิ้นกั๋นมาเส้งเนี่ย บ่ได้สักบาทนะ บ่ได้ใจ๊สักบาท ก๋านพนันเนี่ยมาตึงบ่ดีแต๊ๆ นะ อย่าเป๋นทาสของเพื่อนชั่วๆ นี่ อย่าเป๋นทาสของความสนุกสนาน นี่ แล้วก็อย่าเป๋นทาสของความเกียจคร้าน อันขี้คร้านนี่บ่ดีแต๊ๆ ขี้สามก๋อง บ่ว่านะ ขี้ลัก ขี้หลิ้น ขี้คร้าน ขี้คร้านนี่เปิ้นบ่ใค่กิ๋นใค่ใจ๊ เพราะหยัง เพราะว่าไปอยู่ตี้ไหน ใผก็บ่สู้ ใผก็บ่ชอบ เพราะมันขี้คร้าน แต่ก่อนนี่มันขี้คร้านนะ ก็เปิ้นเดือด เปิ้นด่า มันก็อยู่ตี้ไหนก็ขี้คร้าน มันก็ โอ้ มันเป๋นคนเนี่ยมันตุ๊กข์อย่างเงี้ยนะ ไปต๋ายแล้วขี้คร้านนะ ไปนอนอยู่ในศาลาป่าเหวอะ นอนหยีไปสักกำ โผดโธ่ ผีป่าเหวตี๋กะโหลกปบปากกั๋นว่า เอ้า หมู่เฮาตังหลายนะ วันพูกนะ เกมเน่อ ห่อข้าวตอนก้อนน้ำบางตั๋ว อย่าไปลองเหมืองนะ มันนั่นฝันนี่ โผดโธ่ ปี้มาต๋ายแล้ว ยังบ่เยียะหาก๋านเลยนะ เลยปิ๊กมาแล้วมันต๋าย อันนี้เป๋นกำเล่านะ ไปเจอในรถน่ะ อ้าว แถมกำนึ่งนี่ศรัทธา ลักษณะของพุทธบริษัทนี่ศรัทธา พุทธบริษัทต้องเป๋นผู้ฮู้ ต้องเป๋นผู้ตื่น ต้องเป๋นผู้ตี้มีความเบิกบานแจ่มใสอยู่ตลอดเวลา นี่ พุทธบริษัทต้องเป๋นผู้ตื่นโต ก็ต้องเป๋นคนว่องไวอะนะ ไปจ้า เป๋นคนว่องไวนะ แล้วต้องเป๋นคนตี้มีความก้าวหน้า ในก๋านปฏิบัติกิจ แล้วก็ในชีวิตประจ๋ำวัน นี่ ว่องไวฉับไวนะ ศรัทธาญาติโยมเนาะ แล้วก็อันนี้เปิ้นว่า ฮักก๋านฮักงานเนี่ย ฮักก๋านฮักงาน บ่ว่าจะเป๋นงานบัก งานเบา งานหยังก็ต๋ามเนาะ เปิ้นว่าฮักก๋านงาน บ่ว่าเฮาจะอยู่ในสถานะใด ในต๋ำแหน่งใด เฮาก็จะต้องฮักในสิ่งนั้น ต้องปู๋จาในสิ่งนั้น ทำสิ่งนั้นด้วยชีวิต ด้วยความเสียสละ ด้วยความอดทน นี่ เฮาจะอยู่ในอาชีพหยังก็ต๋าม เฮาซื่อสัตย์ในอาชีพนี่นะ ก็จะได้ก๋านกุ้งรุ่งเรือง สะเติงบานงามเนาะ นะ ฮักก๋าน ฮักงาน ฮักอาชีพของเฮานะ จะไปประมาทอาชีพเฮา คนตี้เปิ้นเก็บโขดเก็บก๊อกเก็บหยังไปขายน่ะ เปิ้นมีเงินมีคำนะ เพราะว่าเปิ้นอดออม เปิ้นฮักงานนะกะเนาะ แล้วก็ฮักครอบครัวด้วย ฮักครอบครัวนี่ก็คือเฮาควรตี้จะอธิษฐานในใจ๋ว่า เมื่อเฮามีครอบครัวแล้ว เฮาก็จะต้องฮักครอบครัว เฮาจะเสียสละความสุขส่วนตั๋ว เปื้อประโยชน์ เปื้อความสุขแห่งครอบครัวของเฮา นี่ อันนี้ก็จบไปแถมบท หนังสือน่ะ มันมีเป๋นต๋อนเป๋น แล้วก็ฮักชาติลอ นี่ ฮักชาตินี่ก็ศรัทธา ฮักชาตินี่แปลว่าฮักชาติ แปลง่ายๆ ก็คือฮักพวกพ้อง นี่ ฮักคนในชาตินั่นเอง ฮักปี้ฮักน้อง ฮักปี้น้องจาวบ้าน ฮักประเทศชาติ ฮักคนไทย อี้น่ะเนาะ เป๋นปี้เป๋นป้อง เป๋นปี้น้องเดียวกั๋น เฮาปรารถนาหื้อคนทุกคนมีความสุข ทุกคนในชาติของเฮาเนี่ยนะ อยู่เย็นเป๋นสุข เรียกว่าฮักชาติ นี่ บริสุทธิ์ยุติธรรมนี่เฮาหมายเถิงหยัง บริสุทธิ์ยุติธรรมนี่ก็อย่าเป๋นคนตี้หันแก่ตั๋ว นี่ หันแก่ตั๋ว พึงทำงานด้วยใจ๋บริสุทธิ์ ทำด้วยความยุติธรรมสม่ำเสมอ อย่าทำอะหยังด้วยความลำเอียงเพราะรัก ลำเอียงเพราะชัง ลำเอียงเพราะกลัว แล้วก็ลำเอียงเพราะหลง นี่ ไอ้ยะ ศรัทธาญาติโยมตังหลาย ฮักกั๋นแปงกั๋น ฮักกั๋นเหมือนปี้ ดีกั๋นเหมือนน้อง ปองดองกั๋นเสมือนญาติ ประเทศชาติศาสนาของเฮาก้านกุ่งรุ่งเรือง บ้านเฮาเมืองเฮานี่ ใผก็ใค่มาอยู่ ใผก็ใค่มาอยู่ปำเป็ง เพราะว่ามันเป๋นบ่อเงินบ่อทอง เฮาผ่อปี้น้องตางต่างด้าวต่างแดนเนี่ย เปิ้นมาขุดทองบ้านเฮาอะ เจ้า ผ่อเปิ้นขี่รถจี๊ปรถเก๋งอะ หลวงเอ๋ย เปิ้นมีฝีมือมากึ๊ดมาสร้าง ปลุกสร้างห้างแป๋ง ได้เงินได้คำไป เปิ้นมัธยัสถ์นะ กิ๋นหยังเปิ้นก็กิ๋นไปนะ เอาเข้าเอาเข้า เปิ้นมีเงินมีคำก็ซื้อตี้ซื้อหนเนี่ย ศรัทธา เนี่ย บ้านเฮาเมืองเฮาอยู่นะ ขี้คร้าน มันก็จะมีพ่องเนาะ ว่าเปิ้นว่าโตย ขี้สามกองนะกะ ฉะนั้นก็หื้อศรัทธาเฮาเนาะ มั่นคงในก๋านฮักกั๋นแปงกั๋น เหมือนกับครูบาอาจ๋ารย์เนี่ย เปิ้นมีก๋านมีงานก็ไปจ้วยเหลือเฟื่อฟาย ลุกมาเมื่อเจ๊า ลุกพระลาเณรมาบิณฑบาต มองๆ มาต๋ามประตู๋โฮ่ก็ใส่ข้าวบาตรไป ตักบาตรหยาดปกไปเอี้ย ศรัทธา เป๋นก๋านอุดหนุนจุนเจือกั๋นไป แบ่งเบานะ แบ่งเบาหื้อกั๋น เวลาเปิ้นยากไร้เข็ญใจ๋มาขอปึ้งปาอาศัยก็หื้อไปต๋ามแต่ได้ บ่ใจ้ว่าเฮาบ่ได้จ้วยเหลือ เฮามากึ๊ดผ่อเนี่ย เปิ้นอยู่บ้านอื่นเมืองไก๋นะ เปิ้นสลัมมานะ เฮาบางทีนี่อยู่ไหนก็บ่ได้ ไปตี้ไหนขอไปกิ๋น บ่าเดี่ยวนี้เปิ้นไว้ใจ๋กั๋นอย่างเนาะ ไปตี้ไหนก็บ่ได้ ก็มาเข้าวัดตึงได้แล้วเนาะ อย่างน้อยก็มาม่านะ เหมือนกั๋น ตุ๊เจ้าพระน้อยเขาเนี่ย พระน้อยขะโยมนี่เปิ้นตึงหื้อลูก ก๋านเถิงตกเถิงวัดเนี่ย เอาเหมือนกั๋นเนาะเนี่ย ฉะนั้นญาติโยมตุ๊ลุงก็อู้มาก็ปอสมควรแก่กาลเวลา โอ้ บ่ได้เปิดสายมันแตนซะครับหอ เอาไว้โอกาสหน้าเนาะ วันนี้มาแตนเปิ้นนี่ จะได้ก็มานี่ก็อู้มาเป๋นเวลาอยู่ 2 ชั่วโมง ผิดพลาดประก๋านใดก็สุมาอภัยเน้อ เจ้าปี้นายน้องศรัทธานาบุญ ป้อออกแม่ออก บางพ่องก็ฟังฮู้เริง บางพ่องก็ฟังยองบ่ฮู้เริงเอี้ยนะ ตุ๊ลุงก็มาถามหน้าตี้ หน้าตี้คือธรรมะคือหน้าตี้ ต๋ามตี้เปิ้นมอบหมายถวายเวลาเนาะ คันถ้าว่าเฮาออก มันก็ เจ้าของสถานีเปิ้นก็จะยินดีสีขามก่อนนี่มันจะอี้เน้อศรัทธา ก๋านว่าครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้าจะไปออกรายก๋านวิทยุสมัย AM นี่นะ ซื้อเวลากั๋น โอ้ บ่ใจ้ว่าออกกั๋นง่ายๆ แล้ว เดี๋ยวนี้ โอ้ย เปิ้นถวายเวลาเนาะ ครูบาอาจ๋ารย์มีความสามารถกู้ต๋นกู้องค์แหละศรัทธา ตุ๊ลุงนี่นะ บ่ลุยตุยต๋ายนะ บ่ใจ้ว่ามีความฮู้หยังนักหนานะ ก็อู้ไปอะนะ เป๋นกู้เป๋นคีมกั๋นได้นะ ฉะนั้นวันนี้ก็คงจะสมควรเวลาเนาะ ว่าลำพูจะลุกเจ๊านี่ ตี 3 ก็จะออกรายก๋านแหมอยู่นะ วันพฤหัส ศุกร์ เสาร์เนี่ยนะ ฉะนั้นวันนี้อู้ผิดอู้ถูกจาใดจาใดก็ขอสุมาอภัยกับปี้กับน้องศรัทธานาบุญเน่อ เตื้อหน้าโอกาสหน้าก็มาปะกั๋นแถมใหม่เนาะ มีอันก๋านมีงานก็จ้วยเหลือเฟือฟายกั๋นไป วันนี้ก็อู้มาก็ปอสมควรแก่กาลเวลา ก็จะขอสมมุติอยู่ตี้ลุงปงไว้เปียงเต้าอี้เน่อ กำบ่าเก่าบ่หื้อก่อ กำบ่าเก่าเปิ้นว่า สำหรับในค่ำคืนนี้ก็เห็นจะฟืนฟืนไฟ ไฟบุหรี่ไม่สูบได้เป็นการดี จุดธูปจุดเทียนบูชาพระบูชาเจ้า หุงข้าวต้มแกง ทำเสร็จสรรพดับไฟซะเรียบร้อย หลับดีฝันดีเน่อ คืนนี้ราตรีสวัสดิ์ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง